ริยา ปารมีอ้อมล้อมระวังดี ศีลปารมีบังออกดาบ เมตตาปารมีปราบแป๋ตังปืน ตานะปารมีหื้อเป๋นปืนตังต่อ อุเบกขาปารมีหื้อก่อเป๋นเวียง สัจจะปารมีแวดระวังดี เป๋นไม้เต๊า ขันติปารมีก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมีปราบป่าไฟจุแห่ง แข็งแข็งแรงแรง ปราบหมู่มาร ผีสางไปเปรตทุกตะเวท เตนังธรณีอัศจรรย์ เสมอเหมือนปันอยู่กว้าง น้ำนาตีกว้างต่อกว้าง แตกตี้ฟองหน้านองหน้านอก เป๋นเก๊าตอกดอกไม้มาปู๋จา พระแก่นไตรสถาน พระปุตตังเลยจุ่งมาไปโผด จุ่งมาอนุญาตโผด โผดปุคคาแต๊ตี้ดี แม่นางธรณีออกมารีดไม้ผม อยู่ตี้ธาตุจังไรขัดขงาสับพ้นดิน พ้นน้ำนาตีลงพระไป ก็ฮับตับเต้าพญามารเอาอาบ ปุนกั๋วไปยกมือตุ้นหัวใส่กา ปุคคานี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้าต๋น มีบุญสมปันอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้ เก้าจั๊นตังไหว้ตังหน้าก็ได้ เก้าจั๊นตังไหว้ตังหลังก็ได้ เก้าจั๊นตั้งแต่หัวเถิงตี๋นก็ได้ เก้าจั๊นตั้งแต่ตี๋นเถิงหัวก็ได้ เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนฝนแสนอา ก็จักบ่มาก็ได้ ข้าพเจ้าก็ได้ไหว้ว่า พุทธคุณัง ธัมมาคุณัง สังฆาคุณัง พุทธอินตา ธัมมะอินตา สังฆะอินตา อัสสะแม่ธรณี ผู้อยู่เหนือน้ำ อยู่ก้ำแผ่นดิน กั๋นกาละเนิกเกิดเถิง เถิงคุณพระปิตา คุณพระมารดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือว่าคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมารักษา กำหน้าและกำหลังยังต๋นตั๋วเอง ข้าพเจ้าและต้านผู้ฟังจุผู้จุคน และเจ้าของสถานีกู้สถานี จิ่มแด่เตอ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา อายุ วัณโณ สุขัง พลัง เอาละ ศรัทธาญาติโยม อันนี้อาตมาภาพก็ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณเรียบร้อยแล้ว ศรัทธาญาติโยม แต่ตังสถานีตี้ดอยหล่อนี่บ่ได้ฮับเน่อ ศรัทธาญาติโยม แต่ตี้วัดฝายหินนี่เปิ้นยังฮับอยู่ แต่อาตมาภาพก็จะลองเช็คสัญญาณว่าใผฟังตังเฟซตังไลน์สักกำเนาะ ญาติโยมลองโทรมาก่อนเน่อ ลองโทรมาตี้ 082 8857225 เอ้า ลองโทรมาหาอาตมาภาพ แล้วอาตมาภาพจะอู้ธรรมะต่อไปเนาะ เปื้อเป๋นก๋านสรองศรัทธาญาติโยมตี้ผ่อตังเฟซตังไลน์ต่อไป เอ้า ลองโทรมาก่อนเน่อ ศรัทธาญาติโยมเนาะ เอ้า มันบ่เหมือนวิทยุนะ แต่อาตมาภาพผ่อตรงนี้ก็ยังมีคนเข้ามาดูเตื้อ เอ้า ลองโทรเข้ามาเน่อ ใผฟังพ่อง เอ้า ใผฟังพ่อง เอ้า ใผดูพ่อง ใผดูตังเฟซตังไลน์ ไลฟ์สดก็ลองโทรมาตี้ 082 8857225 เนาะ 082 8857225 เนาะ ศรัทธาญาติโยมเนาะ แต่ต๋อนนี้ตะกี้ดับไปกำนะ ดับไปกำ แต่อาตมาภาพก็หื้อลูกเณรไลฟ์แหมใหม่ แต่จะได้เอาธรรมะมาอู้มาจ๋าหื้อศรัทธาญาติโยม วันนี้ก็จะอู้เรื่องของก๋านกิ๋นก๋านตาน เพราะว่าศาสนาเฮาก็ต้องมีก๋านตาน ศีลและภาวนา แต่วันนี้จะอู้ความหมายของก๋านตาน ศรัทธาญาติโยม เอ้า ลองโทรมาหื้อฟังสักกำ เอา ลองโทรมาเน่อ อันนี้ก็ โอ้ ลองโทรมา เอา แม่นๆ ก่อน เอา เอาลองโทร เอาเจริญปอน แม่นก่อนเนี่ย ครับ เออ อยู่ตี้ไหนครับ เออ เจริญปอน ผมอยู่สันขี้เหล็กเวียงป่าเป้าครับ โอ้ สันขี้เหล็กเวียงป่าเป้า อ๋อ นั้นยัง ครับ ฟังตางเฟซกะ เอาวิทยุครับ เอาฟังตางวิทยุเนาะ ครับ โอ้ เออ เดี๋ยวอาตมาภาพก็จะได้อู้ธรรมะต่อไปก็ เราว่า เอ๊ะ จะมี เพราะว่าวิทยุตี้นี่มันบ่ดังนะโยมเนาะ ครับ ครับ สันขี้เหล็กเนาะปอเนาะ ครับ สันขี้เหล็กเวียงป่าเป้า ขอบคุณเน้อ ครับ เจริญปอน เอ้า โทรมา เอาเจริญปอน นมัสการท่าน อยู่ตี้ไหน เจ้า แม่น้อยเน้อ เออ แม่น้อยกะ เอาสถานีกะแม่น้อย แม่น้อย วัดสายหินออก แล้วก็เฟซของวัดสายหินนะเจ้า อ๋อ อันนั้น ของเน้อ ของ เพราะว่าดอยหล่อนี่บ่ออกเนี่ยแม่เนี่ย เจ้า อันนี้เป๋นอันของสายหินออกวิทยุ แล้วก็เฟซของไอ้สายหินนั่นแหละค่ะ อ๋อ เออ ได้ อาตมาจะอู้ธรรมะแล้วนะแม่เน้อ ฟังหั้นเน้อ เจ้า เจริญปอน โอ้ ดีแล้วแม่น้อย โอ้ วันนี้เปิ้นมาหื้อกำลังใจ๋ อ่ะ เจริญปอน เอ้า ศรัทธาได้ยินละสองคนเนาะ สอง สันขี้เหล็กกับแม่หยวก แม่น้อยแม่หยวก สันขี้เหล็กเวียงป่าเป้า และแม่หยวกเจียงใหม่ เอาเป๋นว่าฟังตางฝายหิน และก็ฟังตางวิทยุเอา อนุโมทนาสาธุเต๊อะเน้อ ศรัทธาญาติโยม เอ้า อาตมาภาพก็จะได้อู้จ๋าแล้วเน้อ วันนี้จะได้อู้เรื่องความหมายของก๋านตาน เสียงอาตมาภาพอาจจะแหบจะแห้งไปต๋ามธรรมชาติของคนตี้มีอายุนะ ศรัทธาญาติโยม บ่ได้จะ 60 เดือนตุลาแล้วนะ จะ 60 เดือนตุลาเด้อ ศรัทธาญาติโยม อนุโมทนากับป้าติ๋มแสนเปงเน้อ ป้าติ๋มแสนเปงตี้เข้ามาฟอร์ดน้องเพชรตังหลายเนาะ ก็เมื่อมีคนฟังอาตมาภาพก็จะอู้ต่อแล้วเน้อ ศรัทธาญาติโยมเนาะ คนเฮาเกิดมาแล้ว ศรัทธาญาติโยม ตี้เฮาเกิดมานี่ได้มอง ได้เกิดมาพบในพระพุทธศาสนา และเกิดมาครบ 32 ประก๋านนี่นะ ศรัทธาญาติโยม ก็นับว่าเป๋นบุญเป๋นกุศลกับ โอ้ มีโทนโทรเข้ามาด้วยกั๋นเนี่ย โอ้ ดับไป ดับไป ศรัทธาญาติโยม ก็อนุ หั้น ลืมไปแล้วฮะ ก็นับว่าเป๋นบุญเป๋นกุศลกับตั๋วเฮาตี้สร้างบุญญาบารมีไว้จัดก่อนปางก่อน ศรัทธาญาติโยม เฮาเกิดมาแล้ว เฮามีกู้อย่าง เฮามีลูกตี้ดี เฮามีป้อมีแม่ตี้ดี และเฮาครบ 32 เฮาอยู่บน เฮามีกิ๋นมีใจ๊ บ่ขาด บ่ตุ๊กข์บ่ยาก อยู่คบกั๋นกู้คู่กู้คน อันนี้ก็ว่าเป๋นบุญจัดก่อนปางก่อนตี้เฮาทำไว้ คนเฮานี่จะเกิดจะมาพบแบบนี้นะ อี่ป้ออี่แม่ศรัทธาญาติโยม ก็คือเฮาได้ทำไว้แล้วถึงได้เกิด ได้มาปะกั๋น ความหมายของก๋านตานนะ ศรัทธาญาติโยม เป๋นธรรมเนียมของคนเฮาจาวพุทธ และเป๋นคนพื้นเมืองของเฮาตี้จะต้องมีก๋านกิ๋นก๋านตานเป๋นเรื่องธรรมดา เอา โทรเข้ามาแต๊ๆ ก่ะ เอาโทรมาแต๊ๆ ก่ะ นี่มันจะดับไปเนาะ อันนึ่งคือว่า เฮาตานเปื้ออะหยัง สอง เฮาตาน นึ่งว่าตานเปื้อเสวยไว้ภายภาคหน้า หรือว่าตานเปื้อไว้ภายภาคหน้าตี้เฮาจะได้เกิดจะได้พบ สอง ตานเปื้อหวังถ้าเอากุศล สาม ตานเปื้อหวังผลประโยชน์ สี่ ตานเปื้อปลดผีต๋าย ห้า ตานแก่สหายญาติมิตร หก ตานด้วยจิตเจตนาของเฮา อันเนี้ย มีหกความหมายของก๋านตานของเฮา เฮาคือว่าก๋านตี้เฮาจะตานไปคือตานเปื้อเสวยไว้ภายภาคหน้านะ ศรัทธาญาติโยม เหมือนกับอี่ป้ออี่แม่ ปี้ๆ น้องๆ ศรัทธาญาติโยมนักศีลนักบุญของเฮานั้น ตานเปื้อเสวยภายภาคหน้านั้น ก็คือหมายว่าเฮาเนี่ยได้กิ๋นได้ตาน เฮาได้ทำบุญไว้ เฮาได้พบได้เจอ ญาติโยมว่า เอ๊ะ จะจริงก่อ ตี้เฮาตานไปภายภาคหน้านั้น ถ้าเฮาเจื้อกำพระพุทธเจ้า เจื้อกำครูบาอาจ๋ารย์เนี่ย ศรัทธาญาติโยม มันได้แน่นอน อย่างอี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม บุญเนี่ยเกิดขึ้นตี้ไหนก็จะเป๋นตี้จุ่มตี้เย็นนะ บุญเนี่ยเกิดขึ้นตี้กับใผก็จะเป๋นตี้เป๋นมงคลกับตั๋วเก่า อย่างศรัทธาญาติโยมเกยทำบุญ โอ้ ต้องสะดุดก็ดี รถเฉี่ยวรถปัดเฮาก็ดี โอ้ เฮาบ่มีบุญนะ เฮาบ่ได้มาพบปะลูกปะหลานแล้วเน่อ เฮาบ่ได้ปะลูกปะหลานละ อันนี้บุญเฮาตี้ได้ทำไว้จาติก่อนปางก่อนแล้วเนี่ย เนี่ย ศรัทธาญาติโยม บุญตานเพื่อเสวยภายภาคหน้า หรือว่าตานไปเพื่อไว้ภายภาคหน้า อันนี้มันจะเป๋นบุญเป๋นกุศล ก๊ำจูอุดหนุนของเฮา ตี้เฮามีกิ๋นมีใจ๊ ตี้เฮาเกิดมาบ่เสียองค์ะก็เพราะบุญเฮา ต้านตังหลาย สอง ตานเพื่อหวังถ้าเอากุศล ตานถ้าหวังถ้าเอากุศล อย่างบรรดาศรัทธาญาติโยมอู้แบบพื้นเหนือบ้านเฮา พื้นเมืองเฮานั่นก็ ตานเพื่อเอากุศล ตานเพื่อเอาบุญปัจจุบันหื้อมันฮู้มันหันเนี่ย อย่างเฮาตานเฮาก็รอฮับเอาปอนจากพระคุณเจ้าก็ดี ด้วยความศรัทธา ศรัทธาคือความเจื้อ ศรัทธาคือความเจื้อ เจื้อว่าเป๋นบุญเป๋นกุศลกับตั๋วกับต๋นกับตั๋วเฮา ว่าเฮาตานแล้ว เฮาทำแล้ว เฮาเยียะแล้ว บุญกุศลเนี่ยจะมาก๊ำจูอุดหนุนเฮา หื้อเฮารอดป๊นจากภัยยะอันตรายตี้เกิดขึ้นในภาวะปัจจุบัน มันบ่มีอะหยังตี้จะมาก๊ำจูอุดหนุนเฮา ก็เอาบุญกุศลเนี่ย ต้านตังหลาย บางครั้งเฮาทำไปแล้ว มันยังบ่เถิงกาละเวลา มันยังบ่เถิงตี้เฮาจะได้เตื้อ เฮาจะไปฟั่งบ่น เฮาจะไปฟั่งเบื่อหน่ายเรื่องก๋านสร้างบุญสร้างกุศล อาตมาภาพเนี่ย ศรัทธาญาติโยม ได้มาอยู่ตี้วัดหนองเหียงตะก่อนก็ล้มลุกคลุกคลาน เป๋นเรื่องธรรมดา เพราะว่าอาตมาภาพว่าก้อยสะสมเอาไปกำน้อย แม้นว่าน้ำตกใส่ถัง น้ำตกใส่น้ำคุ มันยังฮู้เต๋ม วันนึ่งบุญกุศลนั้นคงจะมาเติมและมาก๊ำในต๋นตั๋วของเฮา ในพระพุทธศาสนาของเฮาตี้เฮาตั้งใจ๋ทำไป เพราะฉะนั้นบุญกุศลเนี่ย ต้านตังหลาย ถ้าทำแล้วยิ่งทำแล้วก็ยิ่งได้ อย่างกำโบราณเปิ้นบอกว่า ฮับบ่นักตักบ่เต๋ม เค็มบ่จืดมืดสนิทเนี่ย ฮับบ่นักตักบ่เต๋มเนี่ย ศรัทธาญาติโยม ฮับบ่นักก็คือหมายว่าคนเฮาเนี่ยเกิดมาตื่นขึ้นมาแล้ว ก็หมั่นสร้างคุณงามความดี ถ้าฮับหนักนั้นก็คือเฮาไปเยียะในสิ่งตี้บ่ดี สิ่งตี้มันบ่เป๋นมงคลเกิดในครอบครัวของเฮา เปิ้นถึงว่าเป๋นลูกหนักอกหนักใจ๋ป้อแม่ เป๋นลูกศิษย์ลูกหาหนักอกหนักใจ๋ครูบาอาจ๋ารย์นะ ว่าฮับบ่นัก ฮับบ่นักก็คือเฮาฮับคุณงามความดีไว้กับเนื้อกับตั๋วเฮา ไปตางเหนือ ไปตางใต้ ไปตางวันตกวันออกนั่นน่ะ คนก็เปิ้นก็จะสรรเสริญเยินยอต้านตังหลาย โอ้ ผ่อลูกแม่คำมา ไอ้น้อยเนี่ย มันเป๋นคนดีนะ เลี้ยงป้อเลี้ยงแม่ อันนี้คือว่าฮับบ่นัก สมมุติว่ามีคนว่า โอ้ ลูกเยียะแก้วเยียะคำฮะ ขี้ลัก กิ๋นยุกกิ๋นยา เนี่ยนะ ฮับเนี่ยว่าฮับความบ่ดี หนักอกหนักใจ๋ป้อ หนักอกหนักใจ๋แม่ เปิ้นก็จะได้นินทาว่าร้ายเถิงวงศาคณาญาติของเฮา เพราะฉะนั้นกำโบราณเปิ้นจึงบอกว่าฮับบ่นักอะ คือคนเฮาเกิดมาแล้วก็หื้อหมั่นสร้างคุณงามความดี เฮาจะเอาใผเป๋นแบบเป๋นอย่างสร้างคุณงามความดี เฮาก็เอาครูบาอาจ๋ารย์ เอาป้อเอาแม่ตี้เปิ้นสร้างบุญสร้างกุศลไว้ หรือว่าในพุทธกาลเฮาก็เอาใผ เอาพระเวสสันดรนั้น พระเวสสันดรเนี่ย อี่ป้ออี่แม่ปี้น้องศรัทธา เปิ้นเกิดมาเปิ้นก็สร้างคุณงามความดี แม้แต่ต้านจะตานจีวิต แม้แต่ต้านจะตานลูกตานเต้า เปิ้นก็บ่เกยย่อบ่เกยท้อ จ๋นวาระสุดท้ายเปิ้นโดนไล่ออกจากบ้านจากเมือง คือไปตานจ๊างแก้วมงคล จ๊างเผือก จ๋นสร้างความบ่ปออกบ่ปอใจ๋หื้อกับจาวบ้านราษฎรตังหลาย ก็ไปฟ้องป้อเปิ้น ป้อเปิ้นฮักลูกเป๋นแก้วแก่นต๋า ศรัทธาญาติโยม ก็จะเป๋นไล่ลูกออกจากบ้านจากเมือง เพราะว่าจาวบ้านบ่ปอใจ๋ แต่ พระเวสสันดร พระนางมัทรีเนี่ย เปิ้นฮักกั๋น เปิ้นก็สร้างบุญสร้างกุศลลูกของเปิ้นเนี่ย เปิ้นก็บ่ท้อในก๋านสร้างบุญสร้างกุศล โตยตางไป ตานเผียจ๊างเผียหมาปู้น เอาเข้าสุดท้าย ตานเผียจะตานเผียลูกเมีย จ๋นเดือดร้อนเถิงพญาอินทร์ตี้อยู่บนสูงเจ้าฟ้า จ๋นนำมาบอกมากล่าวต้านตังหลาย ต้านตังหลาย ผลสุดท้ายเปิ้นก็ได้บรรลุเป๋นพระอรหันต์ เป๋นพระพุทธเจ้าของเฮา อันเนี้ยนะต้านตังหลาย เพราะว่าหาบมันหนักคือหาบความดี ถ้าหาบหนักก็คือหนักอกหนักใจ๋ป้อ หนักใจ๋แม่ หนักใจ๋ครูบาอาจ๋ารย์ หนักใจ๋ต๋ามโฮงเฮียน ไปโฮงเฮียนก็บ่ฮ่ำบ่เฮียน หนักอกหนักใจ๋ครูบาอาจ๋ารย์ตี้โฮงเฮียนน่ะ ไปบ่ผดหนักอกหนักใจ๋ป้อแม่ของเฮา เพราะฉะนั้นเฮาก็ต้องพยายามสร้างคุณงามความดี ความคุณงามความดี ทำบุญสุนตานเนี่ย ถ้าเฮาบ่ มันบ่มีซื้อ มันบ่มีขาย ต้านตังหลาย เฮาต้องเอาสังขารคารธรรมเฮาเนี่ย หื้อทำเอง มันถึงจะเป๋นบุญเป๋นกุศลกับตั๋วกับตนเฮา อันนี้แหละศรัทธาญาติโยม ว่าตานถ้าหวังเอากุศล หาบมันหนักตักบ่เต็งก็เหมือนกับคนเฮาเนี่ย เป๋นเรื่องธรรมดา เป๋นเรื่องธรรมดา อี่ป้ออี่แม่ ตักบ่เต็มก็คือคนเฮาเกิดมาแล้ว ต้านตังหลายลองกึ๊ดผ่อตั๋วเก่าเต๊อะ ป้อแม่เฮาก็ได้ เอ้า ก็คือเกิดมาแล้วอะ เลี้ยงลูกมาก็ใหญ่ เปื้ออยากหื้อฮ่ำหื้อเฮียน หื้อเฮียนจบ เฮียนจบแล้วก็อยากหื้อลูกเฮาเนี่ยทำก๋านทำงาน อยากหื้อลูกเฮาทำก๋านทำงานแล้ว อยากหื้อได้ภรรยา ได้ภรรยาแล้วก็อยากหื้อลูกเฮานะได้ลูกได้หลานได้เหลนเนี่ย อยากได้มันคือความอยากของในต๋นตั๋วเฮาเนี่ย บ่ใจ้มีก้า ปี้น้องจาวบ้านทุกคน อาตมาก็ยังมีเลย ศรัทธาญาติโยม มันบ่หื้อมีตี้สิ้นสุด ก็อยากกิ๋นข้าวมื้อเจ๊า ก็อยากกิ๋นกาแฟ เนี่ยคือว่าความอยากของคน แล้วแต่เฮาจะมีสติสัมปชัญญะตี้เฮาจะฮู้ควบคุมมัน ตังไปนอกต้านตังหลาย รถมันยังมีเบรกนะ รถมันยังมีเบรก อ่ะ รถเครื่องยังมีเบรก อ่ะ ถ้ามันมีเบรกมันก็โจนฟู่ฟ้าอังไฟ แต่ในพุทธศาสนาตั๋วเฮานั้นจะต้องมีสติปัญญา จิตใจ๋เฮาจะต้องห้าม อันนี้มันบ่ดีเน่อ อันนี้มันดีเน่อ เฮาจะต้องมีสติปัญญา คือก๋านตี้เฮาจะต้องย่ำเบรกมัน เฮาจะต้องทั้งท้วงติงกับตั๋วเก่ามาโดยตลอด คือว่าหาบมันหนักตักบ่เต็ม เค็มบ่จืด คือความฮัก ความฮักของคนเนี่ยเกิดขึ้นได้ทุกสถานะ ต้านตังหลาย แม่ฮักลูก ลูกฮักป้อฮักแม่ ลูกศิษย์ลูกหาฮักครูบาอาจ๋ารย์นี่เป๋นต้น ต้านตังหลาย ป้อแม่ฮักลูกฮักเต้า อย่างตี้อาตมาภาพจึงเตสน์ธรรมเรื่องลูกงัวกตัญญูนะ ต้านตังหลายจึงเกยได้ฟังตี้อาตมาภาพต๋ามบ้านศพก็ดี ต๋ามสถานีวิทยุก็ดี ต๋ามบ้านศพบ้านซากก็ดี เนี่ย ต้านตังหลายลองกึ๊ดเอานะ ลองกึ๊ดเอา อันนี้อาตมาภาพได้อู้ได้จ๋าเนี่ย หาบมันหนักตักบ่เต็ม เค็มบ่จืด มืดสนิท มืดสนิทก็คือหมายความว่าคนเปิ้นมาเตือนแล้ว ต้านตังหลาย ก็บ่ฟัง ป้อแม่มาเตือนลูก ลูกก็บ่ฟัง ลูกไปเตือนป้อแม่ตี้ ป้อแม่ก็บ่ฟัง ผลสุดท้ายหายนะก็เกิดขึ้นในครอบครัวของเฮา ก็เดือดร้อนกั๋นเอี้ยกะ เนี่ย ต้านตังหลาย ตานเปื้อหวังเอากุศล ตานเปื้อหวังผลประโยชน์ เฮากิ๋นเฮาตานต๋ามวัดต๋ามวาก็ดี หวังผลประโยชน์ บ่ใจ้หวังอะหยัง หวังเปื้อจะได้ใจ๊ไว้ภายภาคหน้า ต้านตังหลาย สมมุติเฮาตานกิ๋นตานไป ตานตี้มันเป๋นประโยชน์ กับวัดกับวา กับคนใหญ่คนหลวง กับคนหมู่คนตังหลายอะ ตานเปื้อหวังผลประโยชน์ ต้านตังหลาย อย่างเฮาตึงวันเนี่ย บ้านเฮาใจ๊เต็นท์ ก็เฮามีก๋านมีงาน เฮาก็ตานเต็นท์กั๋น เปื้อใจ๊คนตึงหลังจะเป๋นปราสาทพ่องอะหยังพ่อง อย่างอี่ป้ออี่แม่เจ้าหั้นนะ ตานเก้าอี้พ่องเนี่ย เปื้อใจ๊วันภายภาคหน้า ขึ้นเฮือนใหม่ก็ดี ไปงานขาวดำก็ดี ได้หมด ต้านตังหลาย ตานตี้มันเป๋นผลประโยชน์กับบ้านกับเมือง บ่ใจ้ตานตี้มันเหี้ยมันหาย ตานตี้มันบ่ใจ๊ได้ใจ๊ได้ก๋าน มันก็ใจ๊ มันมีผลประโยชน์กับคนตังหลาย ตานเปื้อโปรดผีต๋าย ต้านตังหลาย ก็คนตี้ต๋ายไปเฮาก็กิ๋นเขาตาน อย่างป้อแม่เฮาเป๋นต้น ลูกหลานเฮาเป๋นต้น ในพุทธกาลมา ในพุทธกาลมาแล้ว ศรัทธาญาติโยม ในธรรมมหามูลนิพพานสูตรน่ะ ลูกสาวสองคนตานหื้อป้อหื้อแม่ได้ป๊นจากก๋านเป๋นเปรตเป๋นผี อันนี้อาตมาภาพจึงอู้เอากึ่งก๋างมาหื้อศรัทธาญาติโยมเนาะ แต่ตังดอยหล่อนี่บ่ได้ยินเน่อ ต้านตังหลาย มันได้ยินตังเวียงป่าเป้าในเวียงปู้นนะ หันต้านพระครูว่าไลฟ์ส่งอยู่เนี่ย อาตมาภาพก็จะมาเถิง 6 โมงเนาะ วันนี้นะ เนาะ ปกติดังโดยหล่อจะได้ยิน แล้ววันนี้ไปเป๋นจะใดจะบ่ฮู้นะ ศรัทธาญาติโยม ต๋ามจิตเจตนาศรัทธาเนี่ย ต๋ามแต่จิตเจตนาศรัทธา เฮามีเต้าใดก็ตานไป ตานเพื่อเป๋นต้นทุนบุญกุศลตี้เฮาจะได้ไปเสวยในภายภาคหน้า อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย ถ้าเฮาตั้งใจ๋ทำแล้ว มันก็จะเป๋นผลกับตั๋วเฮานะ ศรัทธาญาติโยม เป๋นผลกับตั๋วเฮา เป๋นผลกับตั๋วเฮา และก็เป๋นมงคลกับตั๋วเฮา เป๋นมงคลกับตั๋วเฮาเป๋นประจ๋ำ อันนี้ละอาตมาภาพเลยได้มาอู้ได้มาจ๋าหื้อศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม ต้านผู้ฟังตังหลายตี้เปิดเครื่องวิทยุฮับฟังก็ดี ตี้ผ่อไปดูต๋ามไลน์ ต๋ามอันนี้ก็ดี ต๋ามเฟซ ต๋ามไลน์ตี้อาตมาภาพไลฟ์สดไปก็ดี ตะกี้ก็มีคนโทรมา โอ้ เฮายังว่า เอ้ย จะมีคนหัวตะสันขี้เหล็ก โยมอุบาสก และก็แม่หยวก แม่น้อย หอมมาลา ตี้แม่หยวกฟังอยู่ ตะกี้ก็มาหลายสาย แต่ก็บ่ได้อู้ ศรัทธาญาติโยม อาตมาภาพก่ำลังจะฮับ เออ หายไปเหีย หายไปเหียเนาะ ฮู้สึกว่าอาตมาภาพเป๋นหวัดเนี่ย ศรัทธาญาติโยม บ่ใจ้โรคโควิด แต่มันเป๋นหวัดอย่างดำฮู้ ผิดอากาศกั๋นหั้นเนาะ แล้วศรัทธาญาติโยม คนเฮาเกิดมาแล้วต้องฮู้จัก คนเฮาต้องฮู้จัก ถ้าเกิดมาแล้วมันบ่ฮู้จักเนี่ย ศรัทธาญาติโยม มันบ่ฮู้จักนี่คือหมายความว่า มันบ่ฮู้ คือนึ่ง ว่าเลี้ยงตั๋วเองบ่โต สอง โง่ตั๋วเองบ่ฮู้ บ่ทราบ สาม บาปตั๋วเองบ่กั๋ว สี่ ชั่วตั๋วเองบ่ทราบ เนี่ย ศรัทธาญาติโยม อ่ะ เดี๋ยวก่อน เอา มีคนโทรมาก่อน เอา เจริญปอน นมัสการเจ้า อยู่ตี้ไหน อยู่สันพระเจ้าแดง ห้วยยาบ สันพระเจ้าแดงนี่มันฟังจากอะหยังแม่ ฟังจากวิทยุหรือฟังจากเฟซจากไลน์ไหม จากวิทยุเจ้า สถานีไหน สถานี 104.5 วัดฝายหินเจ้า อ๋อ 104 อ๋อ ของวัดฝายหินเนาะ สันพระเจ้าแดง เจ้า สันก๋ำแปงนั่นแม่เนาะ ละปูน เออ เจ้า ละปูน อ๋อ ละปูน สันพระเจ้าแดง ละปูน เจ้า เนี่ย อาตมาอยู่หนองเหียงนะ บันทิอะ สันพระเจ้าแดง บันทิลำพูน ละปูนเนาะแม่เนาะ เจ้า อ๋อ แม่ฟังอย่างนี้เนาะ เจ้า อ๋อ ยินดี ชัดเจนดีเจ้า อ๋อ ชัดเจนดีเนาะ โอ้ อี้ดีกะ เอ้า สันพระเจ้าแดง บันทิละปูนนะ เจ้า อนุโมทนาสาธุเนาะ เจ้า ฟังทุกต๋นทุกองค์ เป๋นคติสอนใจ๋เจ้า เออ ก็ได้ฟัง ได้ฟังธรรมเมืองต่อนะแม่เนอะ เจ้า เจริญ ฟังตลอดเจ้า เจริญปอนนะแม่เนอะ เจ้า ขอเป๋นก๋ำลังใจ๋นะเจ้า เจริญปอน อ๋อ อันนี้มันปิดเสียงเนาะ นะ แต่มาได้เปิดเสียง สันพระเจ้าแดง บันทิ ศรัทธาญาติโยมละปูนนะ กี้อู้ไปเถิงตี้ไหน ตี้อู้เถิงเรื่องว่าคนเฮาต้องฮู้จักเลี้ยง คนเฮาต้องฮู้จักเนี่ย นึ่ง เลี้ยงตั๋วเองบ่โต ก็หมายความว่า คนเฮาเนี่ย ต้านตังหลาย แม้แต่เฒ่ายังเอาใจ๋ตั๋วเก่าเนี่ย เอาใจ๋ตั๋วเก่าตั้งแต่เกิดมาแล้ว ต้านตังหลาย เอาใจ๋ตั๋วเก่าตั้งแต่เกิดมา โง่ตั๋วเองบ่ทราบ ก็คือหมายคนเฮา หมายเถิงตั๋วโง่ตั๋วเก่าเนี่ย เฮาบ่ทราบ ก็คือหมายความว่า คือเอาเงาบ้านน่ะทับวัด แต่ตี้จะดีจะต้องเอาเงาวัดทับบ้านจึงจะดี เป๋นมงคล ความหมายมันก็คือว่า ศรัทธาญาติโยม เอาเงาบ้านทับวัดก็คือว่าคนบ้านเนี่ยเป๋นใหญ่กว่าคนในวัด แต่บ่ใจ้วัดตี้ต้านผู้ฟังนะ วัดอื่นตี้เปิ้นฟังนะ จ๋นวัดหั้นร้าง บ่มีตุ๊เจ้าเนี่ย ต้านตังหลาย หมายว่าเอาเงาบ้านเนี่ยไปทับวัด ก็คือคนตังบ้านเนี่ยมาเป๋นใหญ่กว่าตุ๊เจ้าตี้อยู่ในวัด ใจ๊ตุ๊เจ้าเยียะอันนั้น ใจ๊ตุ๊เจ้าเยียะอันนี้ จ๋นตุ๊เจ้าเนี่ยอยู่บ่ได้ ตุ๊เจ้าจะเหลียวซ้ายเหลียวขวา เปิ้นก็บังคับกฎเกณฑ์เนี่ย ทั้งๆ ตี้กฎเกณฑ์ของตุ๊เจ้าเปิ้นมีอยู่แล้ว อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม แต่คนบ้านเนี่ยมาเป๋น เอาเงาบ้านมาทับวัด หมายความว่าคนบ้านเนี่ยมาเป๋นใหญ่กว่าคนในวัด บางตี้บางแห่งเนี่ย โอ้ เปิ้นก่ำลังตอดผ้าป่า เปิ้นก่ำลังกิ๊บนะ ไอ้ก็เปิ้นน่ะ ตุ๊ลุงทองว่ากิ๊บสมุด กิ๊บขี้ข้างมาเลยอะ กิ๊บกะลี่มาเลยอะ เอาไปหมดเนี่ย คนเฮาเนี่ยอยู่ตวยกั๋นต้องเข้าใจ๋ซึ่งกั๋นและกั๋น วัดกับบ้านเนี่ย ต้านตังหลาย อย่างสุนทรภู่เปิ้นได้บอกว่า วัดจะดีมีหลักฐานเพราะบ้านจ้วย บ้านจะสวยเพราะมีวัดดัดนิสัย บ้านกับวัดผลัดกั๋นช่วยจึงอวยชัย หากขัดกั๋นก็บันไลทั้งสองทางเนี่ย เนี่ย สุนทรภู่เปิ้นก็ได้สอนเฮาไว้เนี่ย ต้านตังหลาย เฮาต้องเก็บมาในจิตในใจ๋ บ่ใจ้ว่าอาตมาภาพอยู่ในวัดแล้วอู้อย่างอี้นะ ตางตี้ดีเฮาต้องเอาเงาวัดอะทับบ้านจึงจะดี จะเป๋นมงคล บ้านหมู่บ้านนั้นจุ่ม บ้านนั้นเย็นเน่อ ต้านตังหลาย บ้านก็จะจุ่ม บ้านจะเย็น เฮาต้องเปิ้งปะอาศัยซึ่งกั๋นและกั๋น คนวัดก็ต้องเปิ้งคนบ้าน คนบ้านก็ต้องเปิ้งคนวัด คนเฮาเนี่ยอยู่ตวยกั๋นเนี่ยต้องเปิ้งปะอาศัยซึ่งกั๋นและกั๋น ต้านตังหลาย อย่างอาตมาภาพจั้งได้ยินกลอนต๋ามบ้านศพบ้านซากว่า อาสะมันต้องเปิ้งอาศัย จักไข่มันต้องเปิ้งปะจอม แก่งอ่อมมันต้องเปิ้งครัวใน ขี้ไห้มันต้องเปิ้งน้ำต๋า มาม่าต้องเปิ้งหมูสับ ปลากับมันต้องเปิ้งปุ้มปุ้ย ลูกกุยต้องเปิ้งไปก๋าง หม้อขางต้องเปิ้งฮังโล อาโกมันต้องเปิ้งอาเฮีย แม่เมียต้องเปิ้งลูกใจ๋อะ ข่าวทรายต้องเปิ้งไข่กาแล็กซี่ กาแล็กซี่เนี่ย ศรัทธาญาติโยมเนี่ย คนเฮาเนี่ยต้องเปิ้งปะอาศัยซึ่งกั๋นและกั๋น เฮาอยู่คนเดียวบ่ได้ ต่างจะต้องฮู้ใจ๋วัดกับบ้านเนี่ย มันเหมือนกับป้อบ้านและแม่บ้านเนี่ย ต้านตังหลาย ถ้าเฮาเข้าใจ๋ซึ่งกั๋นและกั๋นนะ วัดบ้านนั้นก็จะเจริญรุ่งเรืองต่อไป บ้านนั้นก็จะจุ่มจะเย็น ก็จะได้เป๋นตี้อวดอ้างกับคนตังหลาย บางวัดน่ะไปเซาะตุ๊เจ้าปี๋ไหน โอ้ เป๋นห้าหกต๋น บุญศรัทธาญาติโยม อันนี้อาตมาภาพภาคภูมิใจ๋ยังบรรดาศรัทธาญาติโยม ขึ้นสีขาวเฮาเนี่ย เข้าใจ๋พระคุณเจ้า เข้าใจ๋วัด เข้าใจ๋วา ความเข้าใจ๋ต้าอั้น ต้านตังหลายญาติโยม เถิงจะอยู่ตวยกั๋นได้ ยิ่งบ้านเมืองสถานะบ่าเดี่ยวเนี่ย ศรัทธา อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม ยิ่งอยู่ยาก ยิ่งมีโรคภัยตี้เฮาบ่ต้องประสงค์ปรารถนาเนี่ยเกิดขึ้นแหม ถ้าเฮาบ่เข้าใจ๋กั๋น ยิ่งอยู่ยาก ยิ่งอยู่บ่ได้ ศรัทธาญาติโยม ความเข้าใจ๋นั้นน่ะ ศรัทธาญาติโยม ตี้เฮาได้อยู่ตวยกั๋น ตี้เฮาได้อู้ตวยกั๋น อย่างอาตมาภาพภาคภูมิใจ๋ตี้ศรัทธาญาติโยมเข้าใจ๋อาตมา บางวันก็ได้อู้กั๋น บางวันก็บ่ได้อู้กั๋น คนนั้นโทรมาอาตมา บางวันก็บ่ได้โทรไปหา เตื้อกิจก๋านสังขารธรรมของเฮามันบ่มั่นบ่เตี้ยง โอ้ ตี้อาตมายิ่งอะ ตี้อาตมาภาพไปฉีดยามาซ้ำยิ่ง งอนแง่น งอนแง่น ศรัทธาญาติโยม นึกเถิงบุญนะ นึกเถิงใบหน้าศรัทธาญาติโยม ก็เลยมีก๋ำลังใจ๋เพิ่มพูน เลยมาจัดเฟซเนี่ย ต้านตังหลาย ลุกแต่เจ๊าน่ะ วิทยุตังดอยหล่อบ่ดัง ก็เลยจัดเฟซ ส่งไปตางฝายหิน ส่งไปปู๊น ส่งไปนี่ เปิ้นว่าฟัง เฮาก็ม่วนใจ๋ละ ได้ยินเสียงบรรดาศรัทธาญาติโยมต้านผู้ฟังตังหลาย โอ้ ออกมาละ ม่วนอกม่วนใจ๋ศรัทธาญาติโยม อันนี้เปิ้นบอกว่า คนเฮาต้องเอาเงาวัดอะทับบ้านจึงจะดี เป๋นมงคลกับตั๋วเก่า เฮาจะไปอวดลกอวดแหลมก่อครูบาอาจ๋ารย์ บาปตั๋วเองบ่ฮู้เนี่ย ศรัทธาญาติโยม คือคนเฮาเนี่ย บาปตั๋วเอง คนเฮาเนี่ยมีหิริโอตตัปปะ บ่ฮู้จักกั๋วบาปกั๋วบุญ เออ บ่ฮู้จักกั๋วบาปกั๋วกรรมตี้เกิดขึ้น บาปนี่เกิดขึ้นได้ง่ายนะ ต้านตังหลาย กรรมเนี่ยมีตึงสามประก๋าน กายกรรม กรรมตางก๋าย วจีกรรม กรรมตางวาจ๋า มโนกรรม กรรมเกิดตางใจ๋เฮา บางคนนั้นมันมีหิริ มีหิริคือความบ่ละอาย ใค่ว่าอย่างใดก็ว่า เอาใจ๋อำเภอใจ๋ บ่ปอใจ๋ก็ว่า คือมันมีหิริ ทำหื้อคนเนี่ยบ่ใค่อยู่ใก้ ต้านตังหลาย สร้างกรรมสร้างเวรกับตั๋วเก่าเกิดขึ้นโดยบ่ฮู้ตั๋ว คือกรรมมีสามอย่าง นึ่ง คือกรรม กายกรรม คือกรรมตางก๋าย สอง วจีกรรม กรรมตางวาจ๋า สาม มโนกรรม คือกรรมตางใจ๋ กรรมตี้สี่ยังกรรมลุกกุย อู้เล่นบ่ได้เนี่ย นี่มีในแบบเนี่ย ต้านตังหลาย กายกรรมคือเฮาเกิดมาแล้ว ต้านตังหลาย มีตี๋นมือเนี่ย เปิ้นหื้อเอาไปไหว้ เปิ้นหื้อเอาไปไหว้พระพุทธ พระธรรม พระสงฆ์ แต่เฮาเอาตี๋นเอามือเฮาเนี่ย เตียวไปตางตี้บ่ดี ไปตางบ่ใจ้ ตางบุญตางกุศล ไปลักไปเหยียบไปลัก ก็เกิดปัญหากับตั๋วเก่า กิ๋นเหล้ากิ๋นยาแล้วเอามือไปตี๋ลูกตี๋เมียตี๋คนอื่น ก็เกิดปัญหากั๋น สร้างเวรสร้างกรรมกับตั๋วเก่าแหม เนี่ย เรียกว่ากายกรรม เอาตังกายกรรมตังครบ 32 ใจ๊ก๋านตี้บ่ดี วาจากรรมคือกรรมเนี่ย บางครั้งเนี่ย ต้านตังหลาย เฮาโดยบ่ฮู้ตั๋วเฮา ก็ว่า เอ๊ะ มันเป๋นกรรมหยังเหลือ ต้านพระคุณ ต้านพระครู บางครั้งเฮาได้อู้กำบ่ดีใส่คนนั้น บ่ได้อู้กำบ่ดีใส่ครูบาอาจ๋ารย์ก็ดี โดยเฮาบ่ฮู้ตั๋ว เพราะเฮาขาดสติสัมปชัญญะ ความฮู้ตั๋ว คือบ่มีหิริ คือความละอายในก๋านอู้ก๋านจ๋า เฮาบ่ระมัดระวังเนี่ย ศรัทธาญาติโยม อี่ป้ออี่แม่ โดยเฉพาะเฮาเป๋นคนเฒ่าคนแก่ เฮาต้องระมัดระวังในก๋านอู้ก๋านจ๋า ต้องมีสติ เพราะเฮาต้องเป๋นแบบอย่างหื้อกับลูกกับหลานต่อไป เนี่ย เพราะฉะนั้นเฮาจะต้องเอาเงาวัดทับบ้านจึงจะดี บ้านก็จะยุ่ม บ้านจะเย็น เนี่ย บาปตั๋วเก่าบ่ฮู้ก็คือบ่มีหิริ คือความละอายตั๋วเก่า ชั่วตั๋วเองบ่ฮู้ แหม ต้านตังหลายบ่ทราบ คือมีคนมาเตือนแล้ว มีคนมาบอกแล้ว บ่ได้สนใจ๋อะ ศรัทธาญาติโยม อันนี้อาตมาภาพได้อู้ได้จ๋าหื้อศรัทธาญาติโยมอนุโมทนากับอี่ป้ออี่แม่ วันนี้อาจจะออกเจ๊าเน่อ ตังสถานี ตังปู๊น ตังปู๊นก็ดี ตี้หั้นก็ดี เพราะว่าอาตมาภาพ มันก็เตื้อตังเพมันดังแล้วเนาะ มันฟังตวยวิทยุมันก็ดี อันนี้เฮาก็ผ่อต๋า ผ่อตังไลน์ตวยต๋า ผ่อตังอันนี้ตวย ทำหื้ออาตมาภาพ อันนี้เหมือนกั๋นนะ ศรัทธาญาติโยม เพราะว่าเตื้อฟังวิทยุ ฟังวิทยุเฮาได้ยินเหรอ ได้ยินเสียง อันนี้เฮาก็เดาสุ่มเอานะ เดาสุ่มเอาเป๋นแหบเป๋นแหบ เพราะว่าเฟซตังไลน์ก็ขี้ล้มเห็นไหม ศรัทธาญาติโยม เพราะฉะนั้นความหมายของก๋านตานตี้อาตมา นึ่ง ตานเพื่อหวัง ตานเพื่อเสวยภายภาคหน้า ตานเอาไว้กิ๋นในภายภาคหน้า เปรียบเหมือนกับอี่ป้ออี่แม่ ได้เงินได้ทองฝากไว้กับธนาคารนั่นน่ะ เฮาก็สร้างบุญสร้างกุศลไว้กิ๋นในภายภาคหน้า ตานเพื่อถ้าเอากุศล อย่างเป๋นดาศรัทธาญาติโยมตานแล้วก็หวังเอาปอนว่ากุศล กุศลนั้นจะตานไปหื้อคนนั้น ตานไปหื้อคนนี้อะ ตานเพื่อหวังผลประโยชน์ จะตานเพื่อเป๋นประโยชน์กับเนื้อกับตั๋ว เป๋นประโยชน์กับวัดกับวา เป๋นประโยชน์กับคนตังหลาย ตานเพื่อโปรดผีต๋ายก็มีในครั้งพุทธกาล ในธรรมมหามูลนิพพานสูตร ต้านตังหลาย ตานแก่สหายญาติมิตรน้อง คือญาติพี่น้องเฮาตกทุกข์ได้ยาก เฮาก็ตานจ้วยเหลือไปต๋ามสมควร ตานต๋ามเจตนาศรัทธาของเฮา อย่างตี้อาตมาภาพว่า ต๋ามบุญต๋ามกุศล อย่างอาตมาภาพได้กึ๊ดได้สร้างตี้ถูกลมนะ ศรัทธาก็มา โอ้ บ่าเดี่ยวนี้ประมาณ 10 กว่าเปอร์เซ็นต์แล้ว ศรัทธาญาติโยม แต่ว่าทำแต้นแก้ว ทำตี้นั่งตุ๊เจ้า ตี้เปิ้นมาฮับกิ๋นฮับตานเนี่ย วันหน้า ก็มีศรัทธาญาติโยมมาจ้วยอาตมาภาพ หลังคาก็แล้วละ อาตมาภาพกะว่าปู๊นเดือนพฤศจิกายน วันตี้ 6 พร้อมกฐิน เอาหมู่เนี้ยเป๋นยอดกฐินตานกั๋นไป ก็ภาวนาหื้อโรคตี้เฮาบ่สมปรารถนาตี้มันเกิดขึ้นในภาวะปัจจุบันเนี่ย หื้อมันหายไปพ่องเนาะ ก็หื้อมันหายไปด้วยบุญด้วยกุศลตี้เฮากึ๊ดไว้อะ แล้วเฮาก็จะอยู่แบบมีความสุข คนเฮาต้องฮู้จักสิ่งเหล่านี้มีสี่ประก๋าน คือฮู้จักตั๋วเก่า ฮู้จักตั๋วเอง บ่โต ก็คือคนเฮาจะไปเอาใจ๋ตั๋วเก่า อยู่กับหมู่หลายก็หื้อเฮาเข้าใจ๋ซึ่งกั๋นและกั๋น โง่ตั๋วเองบ่ทราบ ก็คือหมายความว่าคนเฮาตี้จั้งอวดลวกอวดฮู้เนี่ย ว่าครูบาอาจ๋ารย์ก็ดี บ่ใจ้ว่าใผเน่อ บาปตั๋วเองบ่กั๋ว ก็คือตั๋วเองต้องกั๋วบาปหื้อนักๆ ชั่วตั๋วเองบ่ทราบ ก็คือเมื่อมีคนมาเตือน มีคนมาบอก เฮาก็ต้องพิจารณาตี้เปิ้นได้บอกได้กล่าว อันเนี้ย อู้จ๋าศรัทธามาพอสมควรแล้ว ก็ใค่ฟังเสียงศรัทธาญาติโยมเนาะ อันนี้จะเปิดสาย 10 แล้วจะเตสน์ธรรมเลยนะ เอ้า ก็ลองโทรมาเน่อ ตี้ 082 885 7225 เอ้า ใผโทร ใผฟังตางใด เอ้า เดี๋ยวรอนี่ จอมตองนี่บ่ได้ยินนะ สัมปะตองแท้จะบ่มีละเนาะ ก็มีป้าติ๋มแสนเปงเนี่ย แม่วางในพุทธโฟนตางเฟซ โยมแจ่มจันทร์ศรีล้อมนี่ ฟังตางสัมปะตอง มีนี่สามคนเนาะ เตะ พอเตี้ยในหน้าจอเนี่ย เอาลองโทรมาเนอะ ศรัทธาญาติโยม เอา เออ นี่ขึ้นมาแล้ว ขึ้น โยมกัญญา ทิวงศ์คำ เออ มีหลายกับท่านตะวัน เออ มันบ่หมู่นี่ลอ ท่านตะวัน ท่านตะวัน เออ นี่ก็ฟังตางเฟซตางไลน์อยู่ เอา เอาโทรมา เอ้ย ได้กะเด้อ ได้กะ เสียงมันบ่ค่อยมี เน้นๆ มาแป๋งเสียงหื้อกับนี่ อันนี้เสียงโทรศัพท์บ่มี ได้ก่อน เน้นมิก มันว่าอย่างใดเนี่ย ได้กะเน้อ ได้กะเน้อ เจริญปอน ได้ยินก่อ อ๋อ ได้ยินเนาะ เออ อันนี้แม่ฟังตางใด อันนี้นี่ อยู่นี่เนี่ย สันริมปิงเนี่ยนะ เออ แม่คำปันอยู่ฟังตางใดแม่ เออ วิทยุสถานีไหนแม่ เออ เออ ตี้โฮงงัวบ่ดังแน่แม่เนาะ โอ้ อันนี้มันชัดเจนเด้อแม่ สันริมปิง อ๋อ ก็เลยบอกหื้อเน้นเลย อันนี้มา แม่คำปาน อ๋อ แม่ฟังตางสถานีเนี่ยเนาะ อ๋อ ได้บอกหื้อเน้นไปเปิด อาตมาเปิดแล้วว่าบ่ดัง สถานีน่ะ หมู่ให้อย่าของอันนี้กั๋นแม่ เออ ยินดีนะแม่เน้อ แม่คำปานเน้อ เจริญปอน เจริญปอน อ้าว โทรมา เจริญปอน เออ ว่าจะใด วันนี้โทรศัพท์ก็มีปัญหาหน่อย เจริญปอนแม่ เออ แม่วันติ๊บ เดี๋ยวแม่จันติ๊บ แม่จันทิพย์ จันทิพย์เน้อ ได้ยินแล้วนะแม่เน้อ เจริญปอน อ้อ เจริญปอน อยู่ตี้ไหนแม่ เออ แม่ไข่แก้วเนาะ แม่ไปฟังตางสถานีกั๋นแม่ โอ้ สถานีน้ำบ่อหลวง เออ ได้ลองหื้อพระเขาเปิดกะ อ๋อ ชัดเจนดีเนาะ ขอบคุณนะแม่ไข่แก้วเน้อ เจริญปอน เออ ดี ได้เตศน์ละ อ้าว เจริญปอน แม่อยู่ตี้ไหน โอ้ แม่จงดี แม่ เออ แต่บุญให้ได้ยินนะ แม่จงดีเนาะ เออ ฟังตางเฟซ เออ วิทยุมันบ่ดังนะ ตี้นี่ก็บ่ดังนะแม่ อ๋อ เออ เออ ยินดีนะแม่เน้อ แม่จงดีเน้อ เจริญปอน โอ้ มาติดๆ อ่ะ เจริญปอน แม่อยู่ตี้ไหน บ่อทองดอยสะเก็ด บ่อทอง บ่อทอง โอ้ ถ้ามีทองนักแต่แม่ได้ แค่แบบบ่อทองดอยสะเก็ด อาตมายังบ่ฮู้ตี้เลยแม่ อ๋อ ดอยสะเก็ด ดอยสะเก็ด แม่ฟังตางวิทยุนะแม่เนาะ อ๋อ เจริญปอนนะแม่เน้อ ขอบคุณนะแม่เน้อ โอ้ อี้กะมีคนติดต๋าม อ๋อ วิทยุเริ่มดังเน้อ ศรัทธาญาติโยมเนาะ เอา เจริญปอน อยู่ตี้ไหน โอ้ แม่จรูน แต่ แม่หยังก่อแม่ โอ้ เดี๋ยวก่อน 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 โทรศัพท์นี่มีปัญหา เดี๋ยวก่อนเน้อ เน้นๆ มาจ้วยแป๋งโทรศัพท์มันก่อนเน้อ เออ เน้นเนาะ ฮู้สึกว่าโทรศัพท์อาตมาภาพมีปัญหา มันมีเสียงออก บ่ได้ยิน ได้ก่อนเน้อ เดี๋ยวหื้อเน้นแป๋งก่อนเน้อแม่เน้อ โอ้ แต่ว่าโยมโสภา ชัยเกไลอี้ จะเตศน์ธรรมแล้วนะ จะ เอา ลองโทรใหม่เน้อ แป๋งโทรศัพท์ อยู่นี่ก่อน แป๋งโทรศัพท์แล้วนะ เอา ลองโทรใหม่เน้อ ศูนย์ วิทยุดังแล้วเนาะ เอา วันไทยประเทศลืมตื่น เอาเน้อ ศรัทธาญาติโยม เอา ลองโทรมากำ เอา ได้จะเตศน์ธรรมแล้วนะ เดี๋ยวจะขอบคุณสถานีเปิ้นลวดตึงหมดเลย เอ้า ลองโทรมา 082 885 7225 เอ้า ลองโทรมา โทรศัพท์อาตมาภาพกี้มีปัญหาเนาะ ศรัทธาญาติโยม เอาโทรมาเน่อ 082 885 7225 เอาโทรมาแม่ แม่จรูนใก้เกี้ย เออ ดังละนี่ ดังละ เจริญปอน นมัสก๋านเจ้า ฟังอยู่เน่อเจ้า โอ้ นี่สันพระเจ้าแดงนั่นกั๋นแน่เนาะ ใจ้ละเจ้า โอ้ ยินดีนะแม่เน่อ กี้โทรศัพท์มีปัญหาแม่ จ้า เออ โทรศัพท์ ชัดเจนเจ้า ชัดเจนดีเจ้า เจริญปอนนะแม่เน่อ เจ้า ขอก๋ำลังใจ๋นะเจ้า ขอบคุณ ไหว้สา อนุโมทนา เจ้า สาธุ อ้าว เจริญปอน โทรมาได้แล้ว เอ้า ไหว้สาเจ้า แม่หยัง แม่จรูน แม่จรูน เจ้า อยู่เจียงใหม่ บ่าเดี่ยวระวังนะแม่เน่อ เจียงใหม่ กั๋นนะ กั๋นนะป้า เจียงใหม่ จะไปละปูนก็บ่ได้ว่ะ เอา บ่าเดี่ยวมาผ่อวัดจะแล้วแล้วเนี่ย ใค่สัก10% มีตี้นั่งตุ๊เจ้าแล้วเดี๋ยวนี้ เจ้า ด้วยบุญกุศลตี้แม่จรูนมาเริ่มต้นนะเน่อ เออ สาธุเจ้า แต่กะ เจ้า แม้นว่าน้อยก็มากด้วยน้ำใจ๋อะ เจ้า เจ้า อนุโมทนา จะไปกั๋นบ่อยๆ ฮะ เพราะว่าว่างนะเจ้า ขอบคุณแม่เน่อ สาธุ แม่จรูน เจ้า มีละ เจริญปอน เจริญปอน เออ เอามาหั้น เจริญปอน เอา ศรัทธาญาติโยม เอาโทรมาสักแหมสักสองสามสาย เริ่มเข้าตี้เข้าตางแล้ว ศรัทธาญาติโยม แต่โทรศัพท์อาตมาภาพหื้อได้ซื้อใหม่เนี่ย มันเก่าแล้ว ไปเมื่ออาตมาภาพจัดรายก๋านมา เอา ลองโทรมากำมา หื้อกี้ลูกเณรแป๋งหื้อดีกำ เดี๋ยวเอาเหมาะ มันได้หมดอายุเนาะ ศรัทธาญาติโยมเนาะ ได้หมดอายุแต่ 082 885 7225 บ่าเดี่ยวนี้สถานีดังแล้วเนาะ ศรัทธาญาติโยม ใผ จ๋ำตองดอยหล่อ เอา ตะกี้สันขี้เหล็ก แม่หยวก แม่น้อยเนาะ สันพระเจ้าแดง สันริมปิง แม่คำปานเนี่ย แม่จันติ๊บ เจียงใหม่ แม่ไข่แก้วเน่อ ละปูน แม่จงดีฝางเนี่ย โอ้ อาตมาภาพขอขอบคุณแม่จงดีฝางเน่อ ตี้เป๋นสายบุญหื้ออาตมาภาพ เป๋นสะพานบุญตี้จ้วยเหลืออาตมาภาพ วัดวาอารามหนองเหียงเน่อ บ้านบ่อทองดอยสะเก็ด แม่จรูนเจียงใหม่ เอ้า ลองโทรมาเน่อ ศรัทธาญาติโยมได้อยากจะเตสน์ธรรมแล้วนะ เมื่อวิทยุดังอาตมาภาพจะเตสน์ธรรมเรื่องกฤษณานาจ๊างหื้อคนเฒ่าคนแก่แล้วนะ แต่เสียงอาจจะบ่เพราะบ่พริ้งเหมือนทุกครั้งเน่อ เอ้า โทรมา โทรมาตี้ 082 885 7225 082 885 7225 เอาโทรมาเน่อ เอาลองโทรก่อนเน่อ ลองโทรก่อนเน่อ ถ้าบ่โทรก็จะได้ปิดโทรศัพท์แล้วนะ แล้วจะได้เตสน์ธรรมแล้วนะ เปิดโอกาสหื้อโทรเน่อ 082 885 7225 ได้ยินก่อ อนุโมทนากับโยมกัญญาธิวงศ์คำ และพันตะวันชัยกุยแร โยมโสภาชัยกุยแร ตี้เข้ามาตางเฟซตางไลน์ เอาโทรเข้ามา ก็หื้อศรัทธาต้านญาติโยมตังหลาย โอ้ แม่เดือนเพ็ญ แม่เดือนเพ็ญ แม่เดือนเพ็ญมาแล้ว อ๋อ แม่เดือนเพ็ญ โอ้ เมินนักแก บ่ได้โทรมา เอ้า ดังแล้วเน่อ นี่นะ โทรศัพท์ก็ดัง วิทยุก็ดังแล้ว ศรัทธาญาติโยม อ่ะ เจริญปอน เจ้า อยู่ตี้ไหน นี่อยู่สันทรายเจ้า ตี้ไหนก็แม่ สันทรายเจ้า โอ้ สันทราย บ้านหยัง สันทราย วัดพัฒนาทรายแก้วเจ้า วัดพัฒนาทรายแก้ว แม่อายุเต้าใด ก้าโทรมานี่แก้เนี่ย อ๋อ เจ้า เบอร์ใหม่ เออ เบอร์ใหม่ คนฟังใหม่เนาะ เจ้า โอ้ ฟังเบอร์พระเจ้า แต่ไม่โทร เออ แม่อายุเต้าใดเนี่ย สันทราย อ๋อ จะ70แล้วเจ้า โอ้ จะ70แล้วเนาะ ก็ได้ฟังธรรมด้วยแม่เน่อ ฟังกฤษณานาจ๊างนะเน่อ เจ้า แจ้งว่าฟังชัดเจนดีไปเจ้า โอ้ ขอบคุณเน่อ ปี้น้องสันทรายเน่อ ฟังจากวิทยุเจ้า เออ ยินดีเน่อ เออ อี้ก่ะเนาะ อนุโมทนาเน่อแม่เน่อ เจ้า เจริญปอน นี่จากสันทรายมาละ ศรัทธาญาติโยม เออ อี้ก่ะเนาะ เอาละเนาะ เตสน์ธรรมดีกว่าเนาะ มีใผโทรก็เตสน์ธรรมแล้วนะ อีดูคนตี้เปิ้นโทรมาแต่เจ๊า เอาเนาะ อาตมาภาพปิดโทรศัพท์ก่อนเน่อ ศรัทธาญาติโยมเนาะ เอาปิดโทรศัพท์ก่อน ปิดโทรศัพท์ก่อน เอา โทรศัพท์ก็มีปัญหาก็เลยได้เซาะไป ปัจจัยซื้อใหม่แล้ว เอา ปิด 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 อ้าว ปิดก่อน ปิดก่อนเน่อ ปิดโทรศัพท์ก่อน เอาละ จะตี 5 ค้าง 5 นาที จะตี 5 ค้างมา 5 นาทีเนี่ย ศรัทธาญาติโยม เอา อาตมาภาพก็จะไหว้พระแหมกำนึ่งเนาะ ไหว้พระแหมกำ เปื้อเป๋นมงคลกับคนตี้เปิ้นวิทยุดังเนาะ ไหว้พระแล้วก็จะสวดปารมีหื้อ ไหว้พระเลยสวดปารมีหื้อเนาะ แล้วก็จะได้ขอบคุณตังสถานีต่อไป เอา ตั้งอกตั้งใจ๋เน่อ ตี้อี่ป้ออี่แม่ตื่นมาบ่าเดี่ยวนี้เน่อ ตื่น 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 เอา แม่น้อยป้ออ้ายก็แม่น้อยแม่หยวก เอา ตื่นแล้วก็ตั้งใจ๋เน่อ แม่เดือนเพ็ญก็ตื่นแล้ว เอา มาหมด หมดแล้วเนาะ พร้อมกั๋นแล้วเนาะ กราบพระเน่อ แล้วจะสวดปารมีหื้อ แล้วก็จะเตสน์ธรรมเลยเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมีวัดแวดล้อม วิริยะปารมีอ้อมล้อมระวังดี ศีลปารมีบังออกดาบ เมตตาปารมีปราบแป๋ตังปืน ตานะปารมีหื้อเป๋นปืนตังต่อ อุเบกขาปารมีหื้อก่อเป๋นเวียง สัจจะปารมีแวดระวังดี เป๋นไม้เต๊า ขันติปารมีก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมีผาบปราบปราบไปจุแห่งแข็งแข็งแรงแรง ปราบหมู่มารปีศาจปายเปรตทุกทเวที ดังธรณีอัศจรรย์เสมือนปันอยู่กว้างน้ำนาทีกว้างต่อกว้างแตกตี้ฟอง นานองนานอเป๋นเก๊าตอกดอกไม้มาปู๋จาพระแก่นไตรสัตตัน พระพุทธตังเลยจุ่งมาไปโปรด จุ่งมาอนุญาตโปรด โปรดผู้ข้าเต๊ดีๆ แม่นางธรณีออกมารีดม้อยผมอยู่ตี้ท่าตางจั้งไร้ขัดขงาสับ ป๊นดิน ป๊นน้ำนาทีลงพระปายก็ฮับตับเต้าพญามารเอาเอาปุนกั๋วไปยกมือตุ๊นหัวใส่กา ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้าต๋น มีบุญสมปันอันมาก พุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมือนเหมือนฝนแสนอาก็จักบ่มาก็ได้ ข้าพเจ้าก็ได้ไหว้ว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธาอินทา ธัมมะอินทา สังฆะอินทา อัสสะแม่ธรณีผู้อยู่เดือดน้ำอยู่กำแผ่นดิน กันกาละเนอ เกิดเถิงเถิงคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาฮักษากำนาจและก๋ำลังยังต๋นตั๋วแห่งข้าพเจ้าในวันนี้คืนนี้จิ่มแต๊เต๊อะ และจุ่งมาปกปักฮักษายังเจ้าของสถานี กู้สถานีและต้านผู้ฟังจุคนคนจิ่มแต๊เต๊อะ ปุตโต ปุตตัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา อายุ วัณโณ สุขัง พลัง เอาละ ศรัทธาญาติโยม อาตมาภาพ พระครูวรธรรมนาถได้นำศรัทธาญาติโยม ไหว้พระสวดบารมีเก้าจั๊นของครูบาเจ้าศรีวิชัยจบไป เปื้อเป๋นก๋านสนองศรัทธาต้านผู้ฟังตี้โทรมาตางเฟซตางไลน์ โทรมาหื้อก๋ำลังใจ๋ และเป๋นก๋ำลังใจ๋ เป๋นของขวัญหื้อกับเจ้าของสถานีต่อไป ในต๋อนเจ๊านี้อาตมาภาพก็ขออนุโมทนาขอบคุณ เจ้าของสถานีตี้ฮับคลื่นตั้งแต่เวลานี้เป๋นต้นไป อาตมาภาพพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ในนามของท่านพระครูอภิวัฒนวิกรม และพระคุณเจ้าครูบาอาจ๋ารย์ตี้จัดสถานีทุกรูปทุกต๋น ขอขอบพระคุณเจ้าของสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ และขอขอบพระคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก 98.75 อำเภอจอมตอง จังหวัดเจียงใหม่ และขอขอบพระคุณสถานีวิทยุเวียงป่าเป้าเรดิโอ 90.00 อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย และสถานีตี้สี่ สถานีวิทยุคณะสงฆ์อำเภอฝาง FM 100.25 อำเภอฝาง จังหวัดเจียงใหม่ และสถานีวิทยุมนต์เสียงธรรมวัดบุพาราม อำเภอแม่แจ่ม 106.25 สถานีตี้หก สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน FM 103.75 และสถานีวิทยุธรรม เสียงธรรมจากวัดจ๋าร FM 103.50 อำเภอกัลยาณิวัฒน์ จังหวัดเจียงใหม่ และสถานีตี้แปด สถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน FM 91.50 และสถานีวิทยุสถานีตี้เก้า สีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน FM 92.50 และสถานีตี้ 10 สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผาง จังหวัดน่าน FM 100.75 และสถานีตี้ 11 สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด FM 90.75 อำเภอฮอด จังหวัดเจียงใหม่ สถานีตี้ 12 สถานีวิทยุน่านฟ้าเรดิโอ FM 101.75 ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ สถานีตี้ 13 สถานีวิทยุคนต้นน้ำ นะ FM 104.50 บ้านโป่งน้ำร้อน ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเชียงราย สถานีตี้ 14 สถานีวิทยุดินแดนถิ่นล้านนา FM 103.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ และสถานีตี้ 15 สถานีวิทยุล้านนาเรดิโอสบปราบ จังหวัดลำปาง FM 95.75 และสถานีตี้ 16 สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาวัฒนธรรมวัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ FM 104.50 และสถานีตี้ 17 สถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ FM 103 อำเภอเมือง จังหวัดลำปาง และสถานีวิทยุวิทยาเทคโนโลยีการจัดการ กพภ แม่เมาะ จังหวัดลำปาง FM 99.50 โดยคุณอนุพงษ์ ตาจินะ ขอขอบพระคุณอนุโมทนาสถานีกู้สถานี หรือว่าเจ้าของสถานีกู้สถานีตี้หื้อเมตต๋ากับคณะสงฆ์ตี้ครูบาอาจ๋ารย์ได้มาจัดรายก๋านทุกรายก๋านต่อไป และขอบคุณศรัทธาญาติโยมตี้เข้ามาดูกับอาตมาภาพตางเฟซตางไลน์ โอ้ เดี๋ยวเจ๊านี่ ลูกจัดเจ้าพิกุลปัญชัยแม่หลวง เอ้า มาแล้ว เอ้า โยมแวร์ไซด์ก็มาแล้ว เอ้า อนุโมทนาสาธุเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพจะได้เตสน์น้ำเตสน์ธรรม จื้อว่ากฤษณางาจ๊างผูกถ้วนเจ็ด หื้อศรัทธาญาติโยม โดยมีเจ้าภาพแม่เพ็ญ ขาวเตี้ย อุทิศส่งกุศลหื้อกับป้อน้อยปาน แม่เงิน จินาอิ และนายอเนก ชัยกวิน อุทิศส่งกุศลหื้อป้อสอนชัย ชัยกวิน อยู่บ้านต้าจ๊าง เวียงหนองล่องเน่อ ศรัทธาญาติโยม ธรรมกฤษณางาจ๊างผูกถ้วนหก คราวตี้แล้วนั้น ทหาร คือว่าสุพันธเสนากับเจ้าสายนันทเสนกุมาร ลูกของพระเจ้าพรหมทัตเจ้าเมืองปาราณสี เจ้านันทเสนน่ะ ต้านตังหลาย ได้ไปขอป้อ ได้ไปขอแม่ เปื้อว่าจะเข้าไปแอ่วในป่า ในใจ๋นั้นจะเข้าไปในป่าหิมพานต์ปู้น บ่ฮู้อยู่ตางทิศใด เจ้าสายนันทเสนก็ไปขอป้อขอแม่ตั้งสองสามเตื้อ จ๋นป้อแม่น่ะใจ๋อ่อน ต้านตังหลาย ป้อแม่น่ะใจ๋อ่อน เลยหื้อเจ้าสายนันทเสนน่ะ ไปแอ่วในป่า เลยสั่งหื้อสุพันธเสนา เสนาเอก พร้อมด้วยหมู่ทหารตังหลาย ติดต๋ามเจ้าสายนันทเสนต่อไป ในขณะตี้เจ้าสายนันทเสนน่ะ ต้านตังหลาย ขี่ม้าได้ตั้งป๋างอยู่ตี้หั้น ก็ไปเหลือบต๋าไปหันเจ้ากระต่ายตั๋วนึ่ง น่าฮักน่าจัง หันก่อ จุเจ้าสายนันทเสน ขี่ม้าโล่นไปตวย ขี่ม้าวิ่งไปตวย ปอจะยับได้ แต่มันก็หายไป มันเป๋นพญาอินทร์แล้ว แถลงตั๋วมาเป๋น หื้อเจ้านายสายนันทเสนนั้นตวยไป เปื้อจะหื้อเข้าป่าหิมพานต์ จ๋นสุดท้ายต้านตังหลาย เจ้าสายนันทเสนกับสุพันธเสนาน่ะ ตั้งลงป่าลงดอยกั๋น เจ้าสายนันทเสนก็ไปพดอยู่ตี้ป่าหิมพานต์ปู้น อี่ป้ออี่แม่ ธรรมเรื่องนั้นเลยจบต๋าตี้เจ้าสายนันทเสนนั้นน่ะ ไปปบนางกฤษณา ขึ้นไปอยู่บนปราสาทปู้นแล้ว วันนี้อาตมาภาพตุ๊เจ้าวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จะได้มาเตสน์เตสนากฤษณางาจ๊างผูกถ้วนเจ็ด หื้อศรัทธาญาติโยมได้สดับรับฟังกั๋น แล้วก็จะได้มาสรุปเนื้อเรื่องหื้อศรัทธาญาติโยมได้สดับรับฟัง วันนี้อาตมาภาพอาจจะอยู่เถิงเวลาสักตี 5:45 เนาะ ศรัทธาญาติโยมเนาะ เต็งแป๋งคอมตะกี้เปื้อปะปิเปื้อปะปัง ศรัทธาญาติโยมเลยออกไปบึดโทรศัพท์บึดอันนี้บ่ดี อาตมาภาพก็จะได้เตสน์ธรรมเนาะ ศรัทธาญาติโยมตั้งอกตั้งใจ๋ฮับฟังกฤษณางาจ๊างผูกถ้วนเจ็ดเนาะ ตี้อาตมาภาพออกได้นี่อนุโมทนาขอบคุณเณรมิกเนาะ เปิ้นแป๋งหื้อศรัทธาญาติโยม เปิ้นก็แป๋งเหือปิเหือปางตั๋วมาซ้ำหลวงเนาะ เพราะมันจ๊างน้อย อุดอิดอุดอิดอะ เอ้า ตั้งอกตั้งใจ๋เนาะ ศรัทธาญาติโยมเนาะ อาตมาภาพจะเตสน์ธรรมแล้วนะ ไหว้เนาะ นะ ไหว้เนาะ แม่น้อย แม่น้อย ป้ออ้ายเขาไหว้เนาะ ตื่นแล้วเนาะ เอาตังเปียงป่าเป้า ป้อบุญธรรม แม่เทียมจันทร์เขา แม่จิรพันธ์เขาเนาะ เอาป้ออันบุญธรรมเขา เอาไหว้ตลอดเถิงศรัทธาญาติโยมทุกท่านเนาะ ตังเตตัง โอ้ คดเหือฮอดไปเนาะ เอ้า จะขึ้นแล้วนะ เอาไหว้ละ จะขึ้นนะโมแล้วเนาะ แล้วเจ้านันทเสนจะกับนางกฤษณาจะอู้กั๋นจะใดก็ก้อยติดต๋ามต๋ามตวย ณ บัดนี้เนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัตตาสัพพัญญู พระพุทธเจ้าต๋นเป๋นครูแก่โลก จักสำแดงอภพบาลี มาแจ้งพระจิ่งแสงเตสนา เป๋นคาถาสุภาษิตาปาฏิทาธิวัตเต ดังนี้ สัตตโว ดูราสัพปุริสะตังหลาย เตจะนา อันว่าคนตังหลายมีสุภาษิตาเป๋นต้น ก็เอากั๋นมาเรียกร้องหาเจ้านันทเสนกุมาร ก็บ่อันสักแห่ง ก็ปากั๋นนะ หก แล่นเซาะหาต๋ามฮูผาดถ้ำใหญ่ ต๋ามขอกห้วยและฮูดอย ก็บ่อั้นในว่าจ้อย จึงปิ๊กมาพร้อมกั๋นแล ตี้นั้นเจ้าสุพรรณเสนาผู้ใหญ่อันว่า พญาใส่ใจ๋ตั้งต๋า จึงปากาคนตังหลายว่า เฮาจักกระตำอย่างใดดีจา บัดนี้ลูกต้านพญาก็หายไปแล้ว พญาก็เตี้ยงใส่โต้ษตันตกรรมแก่เฮา หื้อเสี้ยงจีวิตต๋ายไปแลนา กันว่าเฮาอยู่ในป่าตี้นี้ อาหารก๋านกิ๋นก็เสี้ยงหมดไปแล้ว เฮาก็จักต๋ายไปจะแล เฮาจักกระตำสันใดจา ตะตา ในกาละนั้นนา อันว่าเตวบุตรต๋นฮักษายังป่าหิมพานต์ จึงมาบันดลบันดาลหัวใจ๋สุพรรณเสนา มีใจ๋ปิ๊กปอกบ้านเมือง จึงกล่าวแก่โยธาตังหลายว่า ดูราต้านตังหลายเหย มวลมากเฮาควรพรากจากตี้นี้ ขึ้นสู่ป่าราไปกราบทูลสาพญาต๋นป้อ หื้อว่าลูกน้อยหน่อหายไปแด่เต๊อะ ก็ลวดปากั๋นออกจากป่าหิมพานต์ไปสู่เมืองปาราณสี ใหญ่กว้าง ต่างคนก็มาเถิงบ้านเฮือนต๋นเองไปวันนั้นแล ปุณณติวาเส ในวันรุ่งเจ๊าสุพรรณเสนาก็ไปตราบทูลสาพญาไขขินาต๋ามเหตุอันเจ้านันทเสนหายไปในก๋างป่าไม้ ดงหนาป่าใหญ่ เปื้อไปจักไล่กวางคำ กันได้จักหันตันต๋าก็หายไปเสียจ้อย กันเจ้าน้อยปิ๊กปอกขึ้นมา กลับมาซ้ำเยียะขาแข้งอันเหมือนดังจักหยับได้ด้วยดี ตี้นั้นองค์สีหน่อเนาก็ซ้ำมา ควบมาตวยไปจ๋นโยธาอันตวยบ่ได้ ก็ลวดลงป่าไม้หายไป ข้าเจ้าก็จึงมาบอกหาตุ๊กต๋ามหมู่ป่ากล้วยเอี่ยวจะต๋ามปูดอยน้อยใหญ่ เซาะไปมาตังหมู่ป่าในถ้ำก็บ่หันเจ้า รีบมา มาตราบทูลสาป้อพญา ขอป้อเมตต๋าโปรดปราศหื้อป๊นจากตังต๋ายแต่เต๊อะ พญาพรหมทัตราชาธิราชได้ฟังกำปากแห่งสุพรรณเสนาพญาเจ้า ก็ได้พิจารณาว่าลูกเฮานี้นาประเสริฐ บ่เกยค้ำกาฟันแตงจักข่มเหงเต็งหนีบ ก็บ่เกยมีแก่ลูกหล้า แม้นจักไปแอ่วป่า กันว่าสูเจ้าหากปาไป เจ้านันทเสนเสนอไปเอง แม้นว่าจักห้ามก็บ่ฟัง ขอ ตุ๊กนั้นจุ่งกลับปล่อยวางไป บัดนี้ลูกใส่ใจ๋หายไป ก็บ่จักเอาโต้ษใผสักคนแลนา ตี้นั้นเขาตังหลายก็ยินดี จึงกราบพญาพรหมทัตราชา ต่างคนก็ต่างไปสู่บ้านเองต๋น ก็มีวันนั้นแล ตี้นั้นนา นางราชเทวีฮู้เจ้าว่านันทเสนกุมารลูกหายไปในป่าดังอั้น ก็มาตะลงตกอยู่ไห้ร้องร่ำไห้ประมาทตี้ใก้พญาพรหมทัตราชาตี้นั้นต๋น พญาก็มีสติดี จึงสั่งห้ามนางราชเทวีว่าอย่าไปไห้นักหนาเจ้นเต๊อะ อิโดยเตจาตังกูปี้จักใส่ ดูว่าเจ้านันทเสนมันบ่ลางจักต๋ายง่าย หรือว่าลูกเฮา มันก็มีศีลใสบ่เศร้า บุญจักกะเตี้ยงจักจ้วยกำประก๋านนึ่ง ดับสรีกั๋นใจ๋มาศีลตูวราชเป๋นของประเสริฐนักหนา ข้าศึกบ่อาจกระตำหายได้ ไปหลงในป่าก็ปบยังได้นาจะแล นางก็บ่ได้น้อยใจ๋เจ้นนั้นเต๊อะ พญาก็ล้มเล้าตมปอบเอานางเทวีด้วยประก๋านต่างๆ จึงเรียกยังพ พราหมณ์ปุโรหิตมาแล้วก็ถามว่าลูกหายไปในป่าไม้เป๋นสันใด หมอปุโรหิตต๋ามลักษณะจะต๋าเจ้านั้นตัดสินวันเดือนปี๋บวกเลขหกและเศษต๋ามก๋าน จึงกล่าวแก่พญา ปัดตนเดาว่าเข้าสู่มรณา จะเกิดลาภสักก๋านอันมากส่ง ส่วนสามข้อ ส่วนข้ออากจักมีตั้งแต่นี้ เดือน 7 ออก 7 ค่ำ ก็พร่ำจักมาขอมหาราชเจ้า ห้างองค์โยธารับต้อนแต่ลูกเต๋อเป๋นพญา มีใจ๋จุ่มจื้นยินดี จึงหื้อว่าลาภสักก๋านก้อนใหญ่แก่พราหมณ์ปุโรหิตา ก็มีวันนั้นแลนั้นนา อิติโยโส ปุตตะปะเทศ จักกล่าวเถิงเจ้านั้นตัดสินนอนในปราสาทแก้วกฤษณารัตติยารุ่งแจ้ง จึงได้จ๋าซึ่งกั๋นไปมา นอผู้ตั้งอิฐอ่อนเตียวลั่นลับดงไป พระอาทิตย์ใสแจ้งนั่งนอกแก้ว ก็เอาน้ำไว้ตั้งน้ำเสดนา และไม้สีฟันตั้งผ้าแผ่ปันไว้เจ็ดหน้าอ่อนสุขุมานตั้งอาหารนะ มีรสหลายประก๋านตกแต่งดาหื้อโพธิสัตว์เจ้าอันหลงป่าก็มานั่งก็มีใจ๋ตันดาวดุจดาเจ้าต๋นบุญมากจักกิ๋นข้าวโภชนะอาหารอันคนผ่านแต่งดาไว้หล่อนจักบ่ชอบก็ดี ขออภัยแด่เต๊อะ ตี้นั้นพระบรมศาสดาต้านเจ้าจื้อว่าเจ้านันทาเสน มีใจ๋จุ่มจื้นกับนางแก้วกฤษณา จึงจวนนาร่วมกั๋นตอกเปื้อบริโภคอาหาร นางก็บ่ขานกำตอบเหตุประกอบไปด้วยความอาย เจ้าก็ลุกไปกำแขนนางมาไว้ตี้ใก้แล้วเจียรจ๋าลมขวัญว่า ดูรานางกฤษณาเหย รักของปี้ตั้งแต่นี้ไปนา อยากถ้วยตาสักที สมบัติมีแก่เฮาปี้น้อง ก็บ่กึ๊ดข้องกั๋นได้ จักมีโจคใหญ่กว้าง คือได้อยู่สังกับกั๋น สมบัติมีตันมีมาก จุ่งพร่ำอายอดถวายแก่สองเฮา เป๋นลักขิตราชอยู่ในปราสาทสี่กำ สวัสดีจุ่งบังเกิดสองราชาปี้น้อง อย่าตุ๊กข์สังเวทนา สองเจ้าก็เสวยอาหารวันนั้น กั๋นว่าสันเสวยข้าวน้ำ นางนอกแก้วก็ใค่ลองถามปัญหาเจ้าต๋นงามน้อยหนอ จึงลองถามปัญหากล่าวว่า ข้าแด่เจ้าต๋น บุญนักมากข้าน้อยมาก ขอถามเจ้าคนงามจุ่งตอบแก้ปัญหา คือว่าก๋านกรรมอันใหญ่บาปยิ่งกว่าบาปตังหลาย แม้นจักกระตำบุญเต้าใดก็แก้บ่ได้ กรรมนั้นหายอโค เป๋นกรรมอันหยังปะโรใหญ่กว้าง แม้นจักไฟเต๊ตานเต๋มมหาสมุทรใหญ่กว้าง ก็บ่อาจล้างเต๊ปาง มันเหมือนกับต้นตาลจะปลูก เอาตังไปสู่ตังดิน เอาตังกาวสิ่งขึ้นบนอากาศ แม้นจักหดน้ำจุวันก็บ่จักเกิดได้ กำไรแต๊นักหนา บ่มีสังมาเกิดขวางได้ กั๋นว่าต๋ายก็ไปสู่ห้องอบาย จักก๋ายเป๋นมนุษย์เลิศเมืองคน ขอเจ้าต๋น จุ่งกล่าวแก้แด่เต๊อะ ตี้นั้นเจ้านันทเสนโพธิสัตว์เจ้ากล่าวแก้ปัญหานางกฤษณาแล้วต๋ามโลกา จื้อว่าอนันตยกรรมห้าประก๋าน พุทธเจ้าพร่ำสอนมา คือเข็ญฆ่าบรรดาบิดา ความนาเป๋นปี๋ต่อเลี้ยงลูกน้อยขึ้นมา เป๋นตุ๊กข์สุขมันลูกพระราคาได้ เถิงกระตำบุญบ่ดีจักตกอเวจีนรกใหญ่ บ่ได้กลับมาเจ้นฆ่าปิตาบรรดา ดับจีวิตเมียจาติบ่พลาด อเวจีจักคืนดีบ่ได้ กระตำบุญได้เป๋นผล เจ้นพาพระอรหันต์ดับกิเลสจากเขตเมืองคน เอาต๋นไปตกนรกเดือดอเวจี วันเกิดกัดต๋ามเลือดตี๋น พระเจ้าออกจักเอาต๋น ในเกิดนรกใหญ่ไฟแดง นับเป๋นแดนบ่ได้ ไหว้ปุ๊บไหม้อัตละนาน บ่มีวันได้เกิดเป๋นมนุษย์ จะโลกเมืองคน พระสงฆ์คือแตกแยกกั๋นเป๋นจุ่ม เอากำสอนมาสอนยุแยง หื้อเปิ้นได้ผิดเถียงกั๋น จ๋นอารามอยู่บ่ได้ แยกย้ายกั๋นออกไป กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งเอา ต้านได้หนีกั๋นพลัดพรากไป ต่างคนก็ต่างไปแตกหมู่ อันสงฆ์ขอทุกคนอย่าได้กระตำบาป เหมือนจาติสู่นรก จักบ่ได้เกิด องค์ปุทธะต๋นประเสริฐ เรียกว่านันทยกรรม เป๋นบาปกรรมอันใหญ่ หื้อไปไปหามยังสวรรค์นิพพาน ย่อมไปนาบ่หื้อนางตินานางกฤษณางาม จึงยกนิ้วกราบวันตา แล้วแก้ปัญหาน้องต๋ายม่อนต๋าย ขอสาธุกั๋นแลนา นางก็คะนิงใจ๋ เจ้ามันนาต๋นนี้เป๋นพญามากนักหนา หรือว่าเป๋นหน่อพุทธังกรต๋นวิเศษ จักได้เป๋นพญาบ่จะแล นางก็มีเสน่หา ฮักกับแก่นไตรนันทเสน ลวดอยู่ตวยกั๋น โดยก๋านนั้นประมาณ 7 วัน นางหนอดเนาก็ไปอุปถากยังต๋นป้อทุกวัน ก๋านเถิงวันต้นเจ็ด พญาจ๊างก็ถามนางกฤษณา ว่าดูราลูกฮักของป้อ ผิวพรรณหนอหม่นเศร้าสันใด หรือเป๋นหวัดเป๋นไอเมื่อยไข้ จุ่งได้บอกปันมา ตี้นานางกฤษณา แก่ว่าลูกบ่ทรงพยาธิอันใด บ่เป๋นหวัดเป๋นไอสักอัน มีจอมเม่งนันทเสน เป๋นเปื้อนมาแอบข้าง นางก็บอกเล่าตั้งแต่เก๊าต๋ามมีนัยยะก๋านกล่าวแต่ไปหลัง หื้อพญาจ๊างฟังจุประก๋านกู่อัน จ๋นนางมิ่งแก้วถามปัญหาโพธิสัตว์เจ้า มันก็แก้ได้ นางหนอไตรลวดขอสุมา ขอป้อจุ่งไปโปรดละลดโต้ษขอขมา ตี้นั้นพญาจ๊างได้ฟังกำไขจ๋า จึงกระจ่างว่าใจ้คนนั้นบ่ใจ้คนยนยานสมาน คนต๋อยเตี้ยงเป๋นเจื้อจาติคุณหนอพุทธัง นั่นแลจึงกล่าวแก่ลูกแก้วแห่งต๋น ดูราลูกฮักแม่ญิงนางเดียวเหย กันว่ากำอันนี้เตี้ยงแต๊ จุ่งปาป้อจายคนนา หื้อป้อได้หันแด่เต๊อะ นางก็ไปเถิงปราสาทแก้วไปบน ก็ปากั๋นออกมาจากปราสาทแก้ว มากราบพญาต๋นเจ้าจ๊าง กราบทูลสาว่า ข้าแด่พระผู้บานพญาจ๊างใหญ่ อันปกห่มไพราช ข้าราชสัน ข้าพเจ้าขอสถานตี้นี้ ขอบุญจากจีนำจิ่งได้บุตรีหน่อแก้วเป๋นลูกเต้าพระราชา ขอขมาตาโต้ษโปรดเมตตาธรรมแด่เต๊อะ ตี้นั้นพญาสุวรรณาจ๊างใหญ่ อันโพธิสัตว์เจ้าก็มีใจ๋ยินดี ปิติสรามรัตนาถูกโบราณ เป๋นหน่อพุทธังต๋นประเสริฐ เทวบุตรเจ้านำมา หื้อได้มาปบกฤษณาลูกกา ก็เป๋นนาบุญเตี้ยงไปหลัง นิดในยังไปแจ้งพระจิ่งแสงเตสนา วัจ นากำสอนวันนั้น นิติตังก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม อาตมาภาพได้เตสน์นะ เตสน์ธรรมจื้อว่ากฤษณางาจ๊าง ผูกถ้วนเจ็ด ได้จบลงไป ศรัทธาญาติโยม โดยมีต้านเจ้าภาพตี้อาตมาภาพมีแม่เพ็ญขับเตี้ย นายอเดก ชัยกวิน ได้เป๋นเจ้าภาพ หื้อได้ยินนี่เนาะ แม่เพ็ญเนาะ เนื้อเรื่องของมันก็มีอยู่ว่า หลังจากเจ้านันทเสนได้โตยกว่างความไป ตี้เป๋นพญาอินทร์ได้แถลงก๋ายมาเปื้อจะหื้อเจ้านันทเสนไปพบนางกฤษณา อันนี้จะกล่าวเถิงเจ้าสุพันธเสนา เสนาเอกของเจ้านันทเสน ได้ไปโตยเซาะหาเจ้านันทเสนลูกพญาเจ้าเมืองปาราณสี ไปต๋ามห้อมห้วยปูดอยต้านตังหลาย ฮูมีตี้ไหนก็ส่องตี้หั้น ถ้ำมีไหนผ่อเกยกู้ถ้ำ ไปต๋ามห้อมห้วย ไป ต๋ามป่าไม้ คนเป๋นร้อยนะ ต้านตังหลาย เซาะหาเจ้านันทเสนก็บ่ปะ เจ้านันทเสนนั้นไปพดอยู่ตี้ปราสาทของนางกฤษณา เป๋นลูกพญาจ๊างเผือกอยู่ในป่าหิมพานต์ นอนหลับอยู่บนปู๊น พญาอินทร์ตี้ฮักษาป่าไม้ในหิมพานต์นั้น ก็ได้เข้าไปดลจิตดลใจ๋หื้อเจ้าสุพันธเสนานั้นน่ะ ต้านตังหลาย ว่าหื้อปิ๊กบ้านปิ๊กเมืองเสียก่อน เถิงนั้นเจ้าสุพันธเสนาก็เรียกร้องหื้อหมู่เสนาคนใจ๊ตังหลายว่า เอ้า หาปิ๊กไปรายงานหื้อป้อพญาพรหมทัตเสียก่อน ตี้เมืองปาราณสีว่า หาตวยหาเจ้านันทเสนลูกป้อจายปู๊นบ่ปะแล้ว เขาตังหลายก็ปากั๋นปิ๊กไปเมืองปาราณสี ต้านตังหลาย ไปเถิงค่ำก็ปิ๊กไปตี้หลับตี้นอนของใผของมัน แจ้งขวายมาพอสมควร เจ้าสุพันธเสนา เสนาอามาตย์ของเจ้า ของทหารของเมืองปาราณสีก็เข้าไปไหว้พระเจ้าพรหมทัตในเมืองปาราณสี เล่าตั้งแต่ต้นเถิงจบเถิงป๋าย ต้านตังหลายว่า โอ้ ขอป้อพญาเนี่ยไว้จีวิตของข้าหื้อกับคนตังหลายเน่อ เพราะว่าบ่าเดี่ยวนี้เจ้านันทเสนเนี่ยบ่ฮู้ว่าหายไปตี้ไหน เพราะไปหันใส่กวางคำ กวางคำนั้นก็แต่งเป๋งทะลิด ปี้ป้างมันจะยับได้ก็เลยไล่กั๋นไป ผลสุดท้ายหมู่ข้าเจ้าเขาเนี่ยไล่บ่ตัน ได้ลงป่าลงดอยก็เซาะหาเจ้านันทเสนต๋ามห้อมห้วยภูดอย ต๋ามในถ้ำคูหาบ่ปะ ก็เลยปิ๊กมารายงานหื้อป้อพญาเนี่ย ขอป้อพญาเนี่ยจงไว้จีวิตหมู่ตู่ข้าตังหลายเน่อ พญาพรหมทัตเจ้าเมืองปาราณสีก็มานั่งกึ๊ดใจ๋ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออกว่า บ่ใจ้ว่าเอาเจ้านันทเสนเนี่ย บ่ใจ้ว่าหมู่นี้เขาปาไป เพราะเจ้านันทเสนเนี่ย มันไปคนเดียว ไปหายคนเดียว เฮาก็ได้ไว้จีวิต นี่กะ ก็เลยไว้จีวิตหื้อหมู่พันธเสนาพร้อมคนตังหลายก็ปิ๊กบ้าน ปิ๊กตี้พักตี้อาศัย แม่ของเจ้านันทเสนฮู้ว่าลูกเปิ้นหายไปก็ฮ่ำฮิฮ่ำไห้ นั่งไห้นั่งหุย ต้านตังหลาย ด้วยความฮักของลูกเต้าตี้หายไป ความฮักของป้อของแม่ พญาเจ้าเมืองพรหมทัตก็เลยอู้จ๋าว่า โอ้ บ่ต้องไห้ละ น้องฮักของปี้ น้องฮักของอ้าย ปลอบใจ๋แม่ของเจ้านันทเสน แม่เจ้านันทเสนก็น้อยอกหมองใจ๋ ต้านตังหลาย โอ้ สูเนี่ยบ่ฮักลูกฮักเต้า ก็บ่ฮักอย่างใด ก็เป๋นลูกข้าเลย ในธรรมเปิ้นว่า อาตมากึ๊ดเอาคนเดียว เอากึ๊ดเป๋นภาษาเมืองเฮาลอ ป้อแม่เฮาต้องอู้จะเอี้ยะแล้วเนาะ แต่ในธรรมเปิ้นว่าแหมอย่าง ต้านตังหลาย ตี้อาตมาภาพอู้อย่างอี้เนี่ย เปื้อหื้อศรัทธาอี่ป้ออี่แม่ บรรดาป้ออุ๊ยแม่อุ๊ยเข้าใจ๋ ว่าความฮักของป้อแม่มีแต่ลูกนั้นบ่เป๋นใด ต่างอู้ก็ต่างไปต่างมาเรียบร้อยแล้ว พญาเจ้าเมืองพรหมทัตราชาก็ได้ไปฮ้องปุโรหิต หมอดูอะ เปิ้นฮ้องว่าหมอดูประจ๋ำตั๋วของเมืองปาราณสี ฮ้องหมอดูมาต้านตังหลาย ว่าต้านปุโรหิต ว่าบ่าเดี่ยวลูกข้าเนี่ย เจ้านันทเสนเนี่ย เข้าไปในป่าหายไปเนี่ย ลองผ่อวะ ลองตวยมา เอกอะ หมอดูในเมืองปาราณสีนั้นก็บวกเลข ลบเลข หารเลข เสร็จออกมาว่า โอ้ ต้านพญาเจ้าเมือง ป้อพญา เจ้านันทเสนเนี่ย บ่เป๋นหยังเน่อ บ่เป๋นหยัง ก็ได้จะปิ๊กมาอยู่ เดือน 7 ออก 7 ค่ำกั๋นเนาะ จะปิ๊กมาอยู่ ขอหื้อป้อพญาเนี่ย ตั้งใจ๋อัน ตั้งใจ๋ดา แต่งดาเต๊อะ เปิ้นจะปิ๊กมา แต่เปิ้นจะมีโจคมาตวยเน่อ บ่าเดี่ยวยังมีเคราะห์อยู่ อยู่ในป่าบ่ต๋ายเตื้อ สร้างความดีอกดีใจ๋หื้อกับพญาพรหมทัตราชากับมเหสีเปิ้น แน่ พญาพรหมทัตก็เลยสั่งเลยกะ โอ้ย หมู่ทหารตังหลาย ตกแต่งบ้านเมืองถนนหนตางดีๆ เน่อ รอต้อนฮับลูกข้า ลูกข้าจะปิ๊กมาอยู่ บ่เมินบ่นานเนี่ย หมู่ทหารจาวบ้านก็ปากั๋นแต่งตกแต่งดาแต่งห้างละไว้ รอเจ้าชายนันทเสนจะปิ๊กมาวันใด ก็บ่ฮู้เตื้อ เพราะหมอดูเปิ้นบอกไว้จาอั้น ต้านตังหลาย บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ต้านผู้ฟังตังหลาย อันนี้จะกล่าวเถิงเจ้านันทเสน ได้หลงแพะหลงป่าหลงดอยภูดอยไป ไปโผดตี้ปราสาทนางกฤษณา ลูกพญาจ๊างเผือกในป่าหิมพานต์ ได้ไปนอนหลับอยู่บนในปราสาทด้วยความอิดอ่อนหิวแรง อิด หลงแพะหลงป่ามาหลับตื่นตะวันปอเกิ่งฟ้าละ 9 โมงเมื่อเจ๊าละ แต่ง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  หลับตั้งแต่เมื่อแลง ตื่นขึ้นมา เจ้านางกฤษณาก็ไปเซาะน้ำซ้วยหน้ายาสีฟัน พร้อมกับตกแต่งดาอาหารของกิ๋นนานาต่างๆ เจ้านางตะเสียนตื่นขึ้นมา โอ้ ก็เลยไปซ้วยน้ำแปรงยาสีฟัน แปรงฟันหื้อเรียบร้อย นางกฤษณาก็เลยบอกหื้อต้านมากิ๋นข้าวเหีย ต้านมากิ๋นข้าวได้แล้ว แต่นางกฤษณาก็บ่มาฮ่วมข้าวตกตวยนะ อายหื้อกับบ่าวเจ้านันทเสน เจ้านันทเสนก็ฮ้องมาก็บ่มา ก็เลยลุกไปก๋ำแขนเจ้ากฤษณามานั่งกิ๋นตวย โอ้ นางกฤษณาปออ่อนกั๋นเนาะ มันเกยหันป้อจาย อยู่ในป่ามาเมิน ต้านตังหลาย ก็เลยมานั่งหั้นน่ะ กิ๋นข้าวน้ำ กิ๋นข้าวกั๋นไป กิ๋นข้าวกั๋นมา อู้กั๋นไป อู้กั๋นมา เจ้านันทเสนก็จีบนางกฤษณากะ โอ้ อ้ายอย่ามาเปิงใจ๋น้องแต๊ว่า เอ้ย บ่าเดี่ยวนี้อ้ายจะขออยู่กับน้องอย่างอั้นจะอี้ก็ว่ากั๋นไป นางกฤษณาซึ่งเป๋นลูกพญาจ๊างเผือกก็เลย เอ๊ะ เฮาลองถามปัญหากับเจ้านันทเสนสักกำมะ จะถามปัญหา กิ๋นข้าวตวยถามปัญหา ลองถามปัญหา ปัญหาของเจ้านางกฤษณาว่า กำอะหยังตี้ใหญ่ กำอะหยังตี้ใหญ่และเป๋นบาปยิ่งกว่าบาปตังหลาย แม้นว่าจักตานทำบุญจักเพียงใดก็แก้ไขบ่ได้ กำนั้นคืออะหยัง ถามเจ้านันทเสน ว่ากำอะหยังตี้ใหญ่ตี้สุด แม้นว่าจักทำบุญก็ซ่วยก็บ่ได้ เอาน้ำมาล้างก็บ่ได้ คนต๋ายจะต้องตกนรกอย่างเดียว เอ้า เจ้านันทเสนก็ตอบทันทีกับต้านตังหลาย ตอบทันที อาตมาภาพนี่หื้อกึ๊ดหลายวันนี่เนาะ เพราะว่าเจ้านันทเสนเป๋นผู้ตี้มีปัญญาแล้วต้านตังหลาย ผู้มีปัญญา เจ้านันทเสนก็ตอบว่า โอ้ กำนั้นก็คือก็อนันตริยกรรมหนักห้าประก๋านนะก้า นึ่ง ฆ่าป้อฆ่าแม่ ตกนรกบ่ได้ผุดได้เกิด สอง ยุยงสงฆ์หื้อแตกแยกจากกั๋น เนี่ย ได้ผุดได้เกิดแล้วอะ ว่าต่างๆ สาม เอาเลือดตี๋นพระเจ้าออกเนี่ย ว่าไปหมดอะ ตอบได้เป๊ะ เป๊ะ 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 จ๋นสร้างความดีใจ๋หื้อกับนางกฤษณา นางสาวกฤษณา โอ้ อันนี้บ่ใจ้คนธรรมดาแล้วนะเนี่ย ต้องเป๋นโพธิสัตว์เจ้าลงมาเกิดแน่ เหรอ นางกฤษณา ก็เลยอู้กั๋นจ๋ากั๋นไปมาก็เกิดความฮักต้านตังหลาย ก็ธรรมดาเนาะ ธรรมดาอี่ป้ออี่แม่ ญิงกับป้อจายอยู่ใก้กั๋นเหมือนไฟขี้ผึ้งเองก็ถูกไฟโลนเนี่ยไง เนี่ยอาตมาก็ว่าไปเนาะ ในธรรมเปิ้นว่าจะอั้นนะ อยู่ตวยกั๋นฮักกั๋น อยู่ตวยกั๋นได้ 7 วัน อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม อยู่ตวยกั๋นได้ 7 วัน นางกฤษณานั้นก็ไปปฏิบัติป้อของเปิ้น ตี้พญา ไปหาพญาจ๊างเผือก ไปเจ็ดไปถูปกติของเปิ้นนั้น พญาจ๊างเผือกก็ถามว่า เออ กฤษณา วันนี้หยังผิวหยังมาเศร้ามานี้หมดแน่ หยังมาหมองคล้ำแน่ เป๋นอะหยัง บ่สบายกา เป๋นหวัดเป๋นไอกา เป๋นพยาธิอะหยัง บอกหื้ออี่ป้อวะ เออ พญาจ๊างเผือกถาม นางกฤษณาก็บอกว่า โอ้ ป้อ บ่เป๋นหวัดเป๋นไอ บ่เป๋นโรคโควิด 19 สักอย่างอะ เออ อย่าสดไปโควิด 19 หมอ อี่ป้ออี่แม่ นางกฤษณาเปิ้นว่าอี้นะ เปิ้นว่าเป๋นหวัดเป๋นไอ เป๋นพยาธิสักอย่างอะ อาตมาเติมภาษาหื้ออี่ป้ออี่แม่ หื้อแม่จรูนไข้หัวบ่ได้ แม่จรูนไข้หัวบ่ได้ หื้อแม่น้อยไข้หัวบ่ได้ หื้อป้ออ้ายไข้หัวบ่ได้ นางกฤษณาบ่เป๋นพยาธิสักอย่างอี่ป้อ เนี่ย บ่เป๋นสักอย่าง แต่บ่าเดี่ยวนี้มีป้อจายมาอยู่กับลูกหั้นนะ ฮะ นั่นล่ะ ป้อตกใจ๋ มันเป๋นลูกหลานใผ เนี่ย นางกฤษณาก็เล่าตั้งแต่ต้นว่า เจ้าเนี่ยได้ถามปัญหา ปัญหา ได้บอกได้กล่าว ขึ้นไปคนเดียวเป๋นนี้เนี่ย อ๋อ พญาจ๊างเผือกก็กึ๊ดใจ๋ว่า อันนี้มันบ่ใจ้คนธรรมดาแล้วเนี่ย ใจ้คนธรรมดาสามัญแล้ว เอาไปปาเขามาหื้อป้อกับแม่ก่ะ นางกฤษณาก็ฟั่งไปฮ้องเจ้าจายนันทเสนตี้ในปราสาท อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม เจ้านันทเสนกับนางกฤษณาก็มาไหว้สา มาไหว้ป้อพญาจ๊างเผือก จ๊างเผือกแก้วตี้หั้น เจ้าช้างสุวรรณตี้หั้น บอกว่าเจ้านันทเสนก็เล่าตั้งแต่ต้นจ๋นจบ ต้านตังหลายว่าลุกจากหั้นมาจากนี่ ลุกจากนี่มาจากหั้น ลุกจากหั้นมาจากนี่ จ๋นบอกกล่าวว่าเป๋นลูกหลานใผ บอกหมด ต้านตังหลาย เจ้านันทเสนกับนางกฤษณามาหาป้อพญาจ๊างเผือกสุวรรณเรียบร้อย ผลปรากฏว่าพญาจ๊างเผือกได้อู้จ๋ากับเจ้านันทเสนเรียบร้อย ต้านตังหลาย ก็ยังบ่ฮู้เรื่องฮู้ราว ธรรมเรื่องนี้ก็มาจบตะนี้แหมหมอ เนี่ย จบตะตี้ว่า เจ้านันทเสนกับพญาจ๊างเผือกได้มาอู้ได้มาจ๋าเข้าใจ๋กั๋นแล้ว จะอู้กั๋นจะใด จะเยียะหยังกั๋น จะจัดแง่งานกา จะเยียะอย่างใดกา จะอย่างใด อาตมาภาพก็สามารถตอบศรัทธาได้ เพราะว่าธรรมเรื่องนี้ผูกตี้เจ็ดก็จบตะตี้นี้ ศรัทธาญาติโยม อาตมาภาพก็ได้เจิญอี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม ต้านผู้ฟังเฮาเนี่ย ตี้ฟังตางสถานีวิทยุทุกสถานีตี้อาตมาภาพประกาศตะกี้ ก็ฟังผูกถ้วนแปด ติ๊ดหน้าต่อไป อนุโมทนากับคุณอรุณี ถาปินตา สาธุเจ้านะ โยมสุทธิพงษ์ จันทร์กอง โยมมารี กัญญา แม่เอ้ย สุทธิวงศ์ สันทราย แล้วก็โยมทับทิม จันทร์ศรีมุ้ย อนุโมทนาสาธุเน่อ อนุโมทนาสาธุตี้เข้ามาตางเฟซตางไลน์เนาะ ก็ธรรมเรื่องนี้จบตี้นี่ ศรัทธาญาติโยม ก็เจิญอี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยมเฮาเนี่ย ฟังผูกถ้วนแปดต่อไปว่า เจ้านันทเสนจะปานางกฤษณาปิ๊กบ้านปิ๊กจองก่อ ตี้เมืองปาราณสี แล้วจะเป๋นจะใด จะได้ไปอยู่เป๋นแม่เหสี จะเป๋นแม่พญาอยู่เมืองปาราณสี ก็หื้อศรัทธาญาติโยมเนี่ย ติดต๋ามต๋ามตวยต่อไป อาตมาภาพก็จบตะตี้นี่ ต่อไปอาตมาภาพก็จะใจ๊เวลาประมาณ 15 นาที ว่า 10 นาทีในอู้จ๋า อาตมาภาพขอยกมือขอบคุณเน่อ เจ้าของสถานีตี้จ้วยกั๋นไลฟ์ จ้วยกั๋นส่งสัญญาณไปทั่วทิศทั่วไทยเนาะ อาตมาภาพขอบคุณ และขอขอบคุณท่านพระครูอภิวัฒนวิกรมตี้เปิดสัญญาณหื้อเน่อ แต่เจ๊านี่สัญญาณเมีย อาตมาภาพก็ลองไลฟ์สดไป ก็นึกว่าจะลองสัก 10 นาที บัดนี้นี่เปิ้นเปิดสถานี อาตมาภาพก็เลยเตสน์ธรรมต่อไป ขอบคุณศรัทธาญาติโยมตี้ฟังแต่เจ๊าเนี่ยนะ ตี้ลองโทรแต่เจ๊าน่ะ สันขี้เหล็ก แม่น้อยแม่หยวกเนี่ย สันพระเจ้าแดงเนี่ย สันริมปิง แม่คำปันเขาเนี่ย แม่จันติ๊บอยู่ในเวียง แม่ไข่แก้ว แม่จงดีฝาง ขอบคุณนะแม่จงดีเนี่ย ขออายุมั่นขวัญยืนเนี่ย ตี้เป๋นสะพานบุญจ้วยอาตมาภาพ ได้มาบูรณะปฏิสังขรณ์ศาลาได้ 7,000 ป๋าย บ่อทองดอยสะเก็ด แม่จรูนเจียงใหม่ ขอขอบคุณแม่จรูนโดยสันทรายพัฒนาอายุ 70 เอ้า ใผโทรมา โทรมาได้หั้น ยังบ่ได้บอกเบอร์ได้มาละ อันนี้กะ 0828877225 เอ้า โทรมาแล้ว เจริญปอน ไหว้สาเจ้าท่านพระครู แม่อมร เจ้า แม่ฟังตั้ง 4 โมงมาแล้ว เออ ฟัง จบไปแล้ว เออ ฟังสถานีนะแม่เนาะ ลองฟังสถานีนะ 104 เจ้า อ๋อ ถ้าโดยข้าง ชัดเจนดีเจ้า อ๋อ ชัดเจนดีนะแม่เนาะ เจ้า ชัดเจนดี ธรรมก็ได้แหมผูกแล้วเนาะ เออ แหมผูกแล้ว เจ้า ยินดี แม่ก็ฟังจะจบแล้วกำ แม่ก็ฟังแหมก็ม่วนอยู่ ยินดีนะแม่เน่อ เจ้า เจ้า ไหว้สาเจ้า เจริญปอน แม่อมร เจริญปอน ครับ กราบไหว้สาครับ พ่อบุญธรรม ฟังแต่เจ๊ากา แต่หมู่ต้านนั้นไหว้พระเนาะครับ อ๋อ โป่งหนอง แต่ว่าไปดอยกา ไปศรีสองเมืองกา ครับ อ๋อ คนนักก่อ บ่ว่าบ่มีใผสักคนนะครับ อ๋อ มันหลวงป้อหลวงต๋าดอยอันจอมคอว่าไปเต๊อะไอ้นี่ อ๋อ มีของกิ๋นไปเต๊อะอีกอะ คนบ่มีกา ไปเถิงปู๊นน่ะบ่มีใผสักคนน่ะ เออ มีเตวดา มีเตวดาป้อ เตวดาถ้าฮู้เลย ปิ๊กเอามาสัน เอามาเลี้ยงบ่เตียน อำเภอเนี่ย ตี้เปิ้นหล่อเตียนนั่นเนี่ย เออ ยินดี ยินดี อนุโมทนาก่อนเน้อ ครับ ครับ บุญรักษาเน้อ ครับ เจริญ ครับ ไหว้สาครับ เจริญปอน ป้อบุญธรรม เจริญปอน ไหว้สาเจ้า ท่านพระครู เออ แม่อุ๊ยอิน แม่อุ๊ยเจ้า นี่ปะปะกะสุด 4 โมงก็ปะปะ มาปะมา 5 โมงเนี่ย 5 โมง เออ มันดัง 5 โมงเนี่ยแม่ เจ้า มันดัง 5 โมงเนาะ แม่ก็ซอดหลายปะไหลมาตั้งตี 4 เนาะ เจ้า ตี้ไหนก็ปะปะ ปะปะ มาเดี๋ยวเนี่ย ตี้แม่วางวิดีโอเนี่ย เออ ดีใจ๋แล้วเนาะ เจ้า เจ้า แม่วางวิดีโอ เราก็ว่า โอ้ จะไม่ได้ยินนะ ท่านพระครูเทศน์แล้วก็ จะได้ยินอยู่เนาะแม่เนาะ เจ้า ได้ยินอยู่เจ้า อนุโมทนาเน้อ เจ้า สาธุเจ้า เจ้า เพื่อจะหายโควิดอะ แม่อุ๊ยอยากไปหา ไปไหว้ไปสาท่านพระครูถึงวัดอะ เออ มาเลย เจ้า ถ้าหายแล้วเน้อ หาย เจริญปอน โควิดถึงวัดอะเนาะ เออ เจริญปอนนะแม่เน้อ เจ้า ไหว้สา เจริญปอน เจ้า เจริญปอน แม่อุ๊ยอิน สะเมิง เจริญปอน ไหว้สาท่านพระครู ป้อบุญตัน ครับ อันกี้บุญธรรม อันกี้บุญธรรม อันนี้บุญตันมาฮะ มาตวยกั๋นเลยเนาะ ไปเนาะ นะป้อเนาะ ตวยกั๋นแหละ ฟังตางเฟซกั๋นอะเจ้า ว่าฟังตี 5 ครับ ฟังตี 5 มา อ๋อ อาตมาจัดตั้งแต่ 4 มา ใจ๊ตางเฟซตางไลน์ส่งไปตางป้อ อ๋อ ครับ ยินดีนะป้อเน้อ ครับ ไหว้สาท่าน แล เจริญปอน 082-885-7225 เอ้า เปิดโอกาสหื้อโทรแล้วนะ ศรัทธาญาติโยมเนาะ โอ้ ศรัทธาญาติโยมยังติดต๋ามต๋ามตวยอยู่ อนุโมทนาเนาะ เจริญปอน เจ้า สาธุเจ้า อยู่ตี้ไหน อยู่ต้าจ๊าง แม่น้อม ต้าจ๊าง อ๋อ แม่น้อม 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 เต้ง ตึงมันแต่เจ๊ายังว่าได้ยินบ่าเดี่ยว เออ ได้ยินบ่าเดี่ยว ใก้ ใก้ ใก้บ้านแม่เพ็ญเขาหื้อกั๋นเนี่ย ฮะ ใก้บ้านแม่เพ็ญเขาหื้อกั๋นแม่ ใก้เนี่ย คนหลายกอง คนหลายกอง น่ากะปะโถ หาเจ้าเลย เจ้า เออ ยินดีแม่น้อมเน้อ เจ้า เจริญปอน แม่น้อมต้าจ๊าง เวียงหนอง เจริญปอน กราบไหว้สาเจ้า แม่แดง เจ้า ว่าจะ ฟังอยู่เน้อเจ้า โอ้ ฟังกี่โมงแม่แดง ลุกมาก็เปิดก็ฟังเลยเจ้า โอ้ ไปตางใดวันนี้ วันนี้ไปเก็บลำไยเจ้า ระวังเน้อ อยู่ไก๋ๆ กั๋นหน้อยเน้อ เจ้า เจริญปอนเน้อแม่เน้อ เจ้า เจริญปอน แม่แดงโสภารามหัวฝาย เจริญปอน อั้น เจ้า อยู่ตี้ไหน เออ เจ้า กราบไหว้สาเจ้า ท่านพระครู อยู่ตี้ไหนแม่ หนองไฟดอยแดนเจ้า โอ้ แม่หยังก่อนี่ แม่สายพิณ แม่สายพิณ เมินแล้วนะ แม่สายพิณ บ่ได้ยินนะ แม่สายพิณ ดอยแดน เจ้า เจ้า ก็ติดต๋ามตลอดเน้อเจ้า โอ้ ดีเน้อแม่เน้อ บ่ค่อยได้โทรเจ้า บุญรักษาแม่เน้อ ฮักษาสุขภาพเน้อแม่เน้อ แม่สายพิณ เจ้า กราบขอบพระคุณเจ้า เจริญปอนนะแม่เน้อ เจ้า เป๋นก๋ำลังใจ๋เน้อ ขอบคุณนะแม่เน้อ เจ้า กราบไหว้สาเจ้า เจริญปอน แม่สายพิณ เจ้า โอ้ เจริญปอน ครับผม กราบไหว้สาครับท่านอาจารย์ อันนี้เณรลักษณ์ใจ้ก่อ ครับผม เณรลักษณ์ฟังกี่โมง อ๋อ วันนี้ฟังตี 5 ครับ ตี 5 มันบ่ดังแล้วเนาะ ครับ ผมไลฟ์สด ผมไลฟ์สดตั้งตี 4 ก็จะมีใผฟัง เขายังฟังอยู่นี่ เปิ้นฟังอย่างเงี้ย ต่อไปแหมเหมือนกั๋น อ๋อ ก็ฟังกับเปิ้นฟังธรรมลูก มันก่ำลังม่วนลูก เออ แต่เนาะ จ๊าง ไปหาจ๊างละหั่น น่ะ เปิ้นถ้าฟังกั๋น เปิ้นจะจดจะจ่อหรอก กว่าจะได้ฟังกั๋นติ๊ดนึ่งอ่ะ น่ากั๋นเนาะ ครับ อ๋อ วันนี้ไปตางใด เอ๊ะ ไปตางใดครับ วันนี้ ยินดีเน้อ เณรลักษณ์เน้อ ครับผม ขอบคุณนะครับ ครับ ครับ ครับผม ขอบคุณครับ ครับ ขอบคุณครับ อ้าว เจริญปอน เจ้า ท่านพระครู แม่เพ็ญได้ยินแล้วเนาะ เจ้า จะได้ยินแล้วเจ้า ชัดเจนแล้วเจ้า แล้วฮับปอนเน้อ กำดานะ เจ้า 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 บุญรักษา เออ เจ้า เจริญปอน เจริญปอน ไหว้สาท่านพระครูครับ โอ้ น่านมาแล้ว น่านมาแล้ว ป้อหนาน ป้อหนาน ครับ ป้อหนานประเสริฐ ป้อหนานแดง ประเสริฐ มาน้อย ประเสริฐ จับมุงตลอด เออ ติดตลอดเนาะ 5 โมงเนาะ ครับ ฟังตั้งแต่สวดมนต์มาแล้วครับ โอ้ ยินดีนะป้อเน้อ เจ้า เจริญปอน ม่วนดีเนาะ เจริญปอนนะปอนเนอะ เข้าใจ๋ดีเนาะ เออ อย่างนั้น เจ้านันทศิลป์นะเนาะ น่ากะ นะ เจ้านันทศิลป์นั้นเปิ้นเก่งแล้วเนาะ บุญเนาะ เปิ้นเก่ง มีปัญญาดีเนาะ ตอบปัญหาก็เก่งอะ น่ากะ อันอย่างตี้จะว่าคนทำบุญ ทำบาปแล้ว ครับ ทำบุญบ่ได้นะเนาะ ครับ ฆ่าป้อ ครับ ฆ่าแม่ ฆ่าพระเจ้า ยุยงส่งหื้อแตกจากกั๋นบ่ดีเนอะ ครับ ยินดี คนบุญเปิ้นก็ตึงมีอันจ้วยครับเนาะ เออ ยินดีเนอะ ครับ เจริญปอน เจริญปอน ไหว้สาเจ้า แม่บัวเขียว เจ้า จะ ไหลตั้งแต่ 3 โมงแล้วบ่เจอเนาะ เออ มาเจอกี่โมงแม่บัวเขียว มาเจอ เกือบ 5 โมงแล้วนะพระอาจารย์ โอ้ ได้ไหว้พระ ได้ไหว้พระเจอพระอาจารย์อยู่ตี้ เกือบ 5 โมงเนาะ เออ 5 โมง แล้วก็ เจ้า แม่บัวเขียวอยู่ดอยบ่อยู่กา ฮะ อยู่บนดอย อยู่ลุ่ม อยู่บนดอย หนาวก่อ เดี๋ยวนี้ฝนตกนะ ฝนตกอะ ระวังโรคโควิดนะ เจ้า แม่บัวเขียวระวังโรคโควิดนะ โควิดนี่บ่ต้องรอโควิดนี่ หน้าบ่หน้าเลย ก็เดี๋ยวนี้เป๋นจะใดบ่ฮู้เนาะ เออ มีโอกาสมาแอ่วหนองเหียงเนอะ เออ 4 วัน 4 วันปะ หยัง ถ้าคนใน 4 วัน สี่โควิดแล้วก็ เออ บ่ปิด บ่ปิด มันก็ยัง มันตางนี้บ่ใค่มีหรอก บ่ 4 วัน สี่กะ บ่ปิด บ่ปิด บ่สี่เนาะ บ่ปิด เนาะ มาเนอะ เจ้า มา ถ้ามีโอกาสมานี่ล่องมาเนอะ มาแอ่วเนอะ เจ้า เจริญปอน แม่บัวเขียว คนดอย เจริญปอน เจ้า ไหว้สาเจ้า เออ อยู่ตี้ไหน แม่จันฟอง โอ้ แม่จันฟอง แม่จันฟอง แม่สายพิณหายไปไหนเมื่อแม่จันฟอง อยู่ใก้กั๋น แล้วดังแต่ เออ ดังแต่กี้นี่เนาะ นั่นกะแม่ก็ว่า เออ มันก็ดังแน่กะ มันก็ดังแต่กี้นะ อาตมาก็นั่งจัดตั้งแต่ 4 นะแม่ ปกติของอาตมานะ จัดไป อ๋อ ไปสาธุครับ เออ ยินดีแม่เนอะ เจ้า เจริญปอน แม่จันฟอง เจริญปอน มาติ๊กๆ ดู เจริญปอน ครับผม สวัสดีครับท่านพระครู อันนี้ ลี้เนาะ ฮะ ลี้ อยู่ลี้แม่นก่อ แม่นก่อครับ อยู่ลี้แม่นก่อ แม่นก่อ ฮะ ครับ ลี้ครับ ป้อพัชราครับ ตี้ อ๋อ แกมาพืชมาพาดนะครับ อ๋อ ป้อหยังก่อ ป้อพัดแก้วล่า ป้อพัดแก้วล่า ว่าจะใดป้อพัด ว่ามา อยู่ในสายอัน ขอถามปัญหาให้หน่อยเนาะ เออ ว่ามา อันปอบน้อยกิ๋นนอกท่านพระครูครับ อะหยัง อาตมาก็ตอบบ่ได้ ตอบบ่ได้ เป๋นปัญหาเศร้าเนาะนี่เนาะ ครับ อัน ขอตอบนะท่านพระครูเนาะ เออ นะ แล้วเดี๋ยวตอบตี้ท่านพระครูอภิวัฒน์ไปเนอะ มันจะออกปูนเนี่ย เดี๋ยวอาตมาจะจบแล้วนี่เนอะ ครับผม ยินดีเนอะ เออ เจริญปอน ครับ เจริญปอน โอ้ เป๋นปัญหาเศร้าเนี่ย อาตมาตอบบ่ค่อยได้นะ ต้องท่านพระครูอภิวัฒน์ เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า รอบสองเจ้า รอบสองอยู่ไหนก่อ บ้านบัวกอห้า ตำบลนครเจดีย์ แม่ไข่แก้ว วงคำเจ้า เออ แม่ไข่แก้ว บัวกอห้า แม่ อันตังปู๊นโรคนักว่ะ บัวกอห้าเนี่ย อัน บ่มีเจ้า วันนี้แม่จะไปตางใด เจ้า แม่จะไปตางใด ท่านพระครู เจริญปอน ว่ามา แม่ไปอัน ฮอมบุญกับอันตู้ลุงยองไป ฮอมไปอยู่ 200 บาท เออ หื้อได้แล้วนะ ถ้าเปิ้นจะมาหื้อก็ ฮอมไปหลายอย่าง ปะไปหลายอย่าง เออ แม่ได้เปิ้งบุญของตู้ลุงยอง แม่ไปบ่ได้เนาะ แม่บ่ฮู้ตี้ว่าไปตางใดอีกอะ เออ บ่ฮู้ตี้เนาะ เป๋นหยัง เจ้า เป๋นหยัง เป๋นหยัง คันนี้ไปเอียดบัวกอห้า แม่ไข่แก้วอยู่ตางใดเนาะ อาตมา เจ้า ไปตาง อาตมาก็ยังบ่ฮู้ตี้บัวกอห้านะ จะถามเปิ้นไปเลยอันนี้ เจ้า ตุ๊ลุงยองเปิ้นเกยมาอยู่นี่เหรอเจ้า อ๋อ ยินดีนะแม่เนอะ แม่ไข่แก้วเนอะ เจ้า แม่ไปบ่ฮู้แย่งเยียะใด แม่ก็มีใจ๋ใค่ฮอมเนาะ แม่ก็เลยขออันเบื้องบุญบารมีของตุ๊ลุงยองนี่จ้ะ เป๋นหยัง อันได้บุญเหมือนกั๋นเนอะแม่เนอะ เจ้า ไหว้สาเจ้า เจริญปอน เอาละ ปอละ ปอละ เอา ปอละเนาะ จะเกินเวลาของท่านพระ ท่านครูบาวัดดอยม่วนศรีคีรี เอาละ ศรัทธาญาติโยม อาตมาภาพได้อยู่กับอี่ป้ออี่แม่มาตั้งแต่ตี 4 แล้วเนาะ ตี 5 เปิ้นฮับโทรศัพท์ บุญใดกุศลใดตี้บรรดาศรัทธาญาติโยมได้โทรติดต๋ามอาตมาภาพก็ดี หมายมีแม่อมร ทาดอยข้าง ป้อบุญธรรม ปงหนอง แล้วก็ป้อบุญตาน นะ แม่อุ๊ยอิน สะเมิง แม่น้อม ต้าจ๊าง แม่แดง โสภาราม แม่สายพิณ ดอยแดน เณรรัก วัดสันเหมือง แม่เพ็ญ ต้าจ๊าง ป้อหนานประเสริฐ และแม่บัวเขียว บนดอยเน่อ แม่จันทร์ฟอง ลำปาง ป้อพัด แก้วล่า ถามปัญหา ต้องถามปัญหาเจ้า ถามตี้ต้านพระครูอภิวัฒน์ไปเน่อป้อเน่อ เวลามันน้อยเนาะ บก.5 แม่ไข่แก้ว ก็ได้ฝากบุญมา ฮับแล้วเน่อเว้ยเน่อ อันตี้เดียวกั๋นนั้นนะ บุญใดกุศลใดตี้ศรัทธาญาติโยมได้กึ๊ดได้สร้าง ก็ขอเป๋นบุญกำบุญจูกั๋นเนาะ ตั้งอกตั้งใจ๋ฮับปอนเน่อ ก็ออกก่อนเวลา 10 นาที แล้วต้านพระครูอภิวัฒน์ก็จะต่อ แล้วก็จะได้รายก๋านต่อไปกับต้านพระครูพุทธศรีคีรีต่อไปเนาะ ตั้งอกตั้งใจ๋ฮับปอน ณ บัดนี้เน่อ เอาปอนเน่อ แม่เพ็ญเน่อ เอาตั้งอกตั้งใจ๋ เอาปอนเมืองเน่อ เอวัง โหนตุ ติระ อัจจะ ในวันนี้ก็หากเป็นวันดี ดิถีอันวิเศษ เหตุนั้นก็ไม่มี ศรัทธาแม่เพ็ญขาวเตี้ยพร้อมด้วยนายอเดก ได้ต่างคนก็ได้มาปู๋จาเอาพระธรรมเตสนาผูกนี้ เปื้อจักทำบุญอุทิศส่วนกุศลหื้อกับป้อน้อยปันแม่เงิน ตานไปหื้อป้อสอนชัย ชัยกวิน ตี้เถิงแก่กรรมมรณภาพไปสู่โลกไปหน้า หื้อรับได้กิ๋นได้ป๊น จากตี้ยากได้พรากจากตี้ตุ๊กข์ ได้เถิงตี้สุขเต้งแต๊ได้ดี ต๋ามคาถาบาลี ตรวจน้ำเน่อแม่เพ็ญเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง